ค่อยๆ สั่งสมไป คือหมู่ภิกษุนักบวชก็เหมือนกัน คันเฮาบ่บรรลุชาตินี้ มันก็ต่อยอดขึ้นไปเรื่อยๆ ต่อขึ้นไป ชาตินี้ได้แค่นี้ ชาติต่อไปได้ต่อไป ต่อไป ต่อไปเรื่อยๆ เป็นธรรมดาล่ะ แต่ว่าขอให้เฮ็ดปัจจุบันให้ดีที่สุดนะ ปัจจุบัน อยู่ในปัจจุบัน ปัจจุบันลมหายใจ ปัจจุบันอยู่กับความรู้สึกตัว อยู่กับมันแค่นี้ บรรลุหรือบ่บรรลุก็ซ่างมัน จั่งว่าเฮาก็ได้สั่งสมไปในภายภาคหน้า ถ้าสิเว้าตามตำรา แต่ละองค์บ่ต่ำกว่า 1 อสงไขยแสนกัปเด้ นี่คือสาวกทั่วไป โดยสามัญ สิบ่ได้แม่นเลิศแบบตำแหน่งพิเศษก็ได้ เว้าให้เข้าใจง่ายนะ บ่ต่ำกว่า 1 อสงไขยแสนกัป คิดเบิ่งดูเนาะ สิไปว่าหยังกับผู้บ่สั่งสมเสียเลย พวกบ่สั่งสมเสียเลยนั่นก็คือ ส่วนมากก็ไหลลงทางต่ำเบิดนั่นแหละ ทางอบาย สัตว์นรก เปรต และเดรัจฉาน เป็นจั่งซั้น ถ้าเฮา พระบางองค์ พระหยังล่ะ จักชื่อว่าไงล่ะ เพิ่นบวชถึงเจ็ดครั้งเด้ล่ะเนาะ บ่ว่าแต่สามโบสถ์เด้ พวกเฮานี่จักแม่นอีหยัง ว่าตั้งแต่ผู้ใดบวชสามเทื่อแล้วว่าชายสามโบสถ์ คนโสดคนเขลาเขาว่าไปเด้เนาะ เพิ่นทั้งเจ็ดโบสถ์พุ้นตั๊ว พระองค์นั้น ถึงฤดูทำนาบวช เขาแล้วนาสึก ทำนาบวช แล้วนาสึก เจ็ดเทื่อพุ้นเด้ จั่งซั้นแหละ สุดท้ายมากะ มันก็ค่อยสั่งสม แต่เฮาสิเปรียบเทียบว่า ครั้งแรกอาจจะได้ส่ำนี้นะ ได้พื้นฐาน ครั้งที่สองก็ได้เพิ่มเมล็ดพันธุ์พืชขึ้นมาอีก ได้ครั้งที่สอง ที่สาม ที่สี่ ที่ห้า ที่หก ครั้งที่เจ็ด มันก็พิจารณาแล้ว กูสิเวียนไปเวียนมาอยู่พอแค่นี้บ่นะ ก็เลยเห็นความบ่จีรังยั่งยืน เห็นความบ่เที่ยงแท้ของตัวเองนั่นแหละ สิเที่ยวเวียนสึก เวียนบวช เวียนสึก เป็นครั้งสุดท้ายคือครั้งที่เจ็ด ก็เริ่มเห็นอนิจจังอนัตตา เห็นบ่ เห็นความบ่จีรังยั่งยืน เห็นความบ่เที่ยงแท้ จั่งว่า คือจั่งเฮา สถานที่นี้เฮาก็ให้ทุกคน ให้โอกาสทุกๆ คน แต่ว่าคนผู้นั้นสิให้โอกาสตัวเองบ่ ให้โอกาสเบิด เพื่อสิทำผิดทำหยังมาแนวใดก็ซ่างนะ ให้โอกาสเบิดทุกคน ให้บวช หรือให้เข้ามาปฏิบัติในนี่แหละ แต่ว่าตัวเองบ่ให้โอกาสตัวเอง บางคนก็เข้ามาด้วยความโลภ เข้ามาแฝงเข้ามาด้วยการหาผลประโยชน์เยอะแยะนะ แต่เฮาก็ให้คือเก่าเด้ เทศน์ให้ฟัง เว้าบอกให้ฟังอยู่พอส่ำนี้แหละ แต่ว่าเขาก็บ่ได้สนใจหม่องหั้น เพราะว่าเขามีจุดหมายคือแฝงด้วยการเอาผลประโยชน์เนาะ มันง่ายเด้ ซั่นเฮ็ดกับวัด เอากับวัดเนาะ มันง่ายเด้ แม่นข้าซ่าง เขาจับกูได้ เขาฮู้จักกู เขาก็ปล่อยกูคือเก่าเด้ มันก็แม่นของเขาเด้ ปล่อยคือเก่า พวกมาลักงัดห้องมั่ง ลักหม้อแบตไปขายมั่ง หม้อแบตรถเด้ บ่แม่นหม้อแบตน้อยๆ เด้ หม้อแบตรถบัสพุ้นเด้ ก็เอาไปขายให้ตาคูณ ตาคูณก็ถืกข้อหารับซื้อของโจร รถก็รถตาคูณนั่นแหละ ซื้อมาจั่งซี้ก็มี ก็ให้โอกาสกัน นี่ แนวนั้นแหละ ผู้บวชก็คือกัน เฮาก็ให้โอกาสถึงสองครั้งอยู่ แต่ครั้งที่สามบ่มี จั่งซั้น การตักเตือนแม่นบวชเข้ามาแล้ว เฮาก็ตักเตือนว่า ให้ธุดงค์ หรือว่าไปอยู่ในหม่องอื่นก็ได้อยู่ แต่ว่าเข้าพรรษาก็มาเข้าแหน่ นะ แม่นบ่ล่ะ มันได้จัก 5 พรรษา จั่งคนอื่นว่าพ้นนิสัย แต่ความจริงมันเป็นแค่ระเบียบพื้นฐานซื่อๆ เด้ อันที่สิพ้นหรือบ่พ้นแท้ เขาเจ้าก็เบิ่งกาลเทศะต่างๆ สิแสดงออกมา บ่แม่นว่าห้าแล้วพ้นเลยเด้ ยังบ่พ้นได้เป็น 10 ก็ได้อยู่เด้เนาะ จั่งซั้นแหละ แต่คนสิเอาจริงมันก็ฟังความครูบาอาจารย์นั่นตั๊วเนาะ อยู่นี่ละ ก็อยู่โลดแล้ว อันนี้มีเหตุแบบ คือจั่งว่าบอกเฮานี่เด้ว่า สิไปพุ้นเด้อ เด้ บ่แม่นมาขอคำปรึกษาหรือแนะนำเด้ มื้ออื่นผมสิไปสกล จั่งซี้แหม จั่งซั้นแล้ว มาบอกว่าสิไปซื่อๆ เด้ บ่ได้ว่าเห็นควรหรือบ่ควรอย่างใด อาจารย์ว่าจั่งใด ก็บ่ว่าจั่งซั้นเด้ มื้ออื่นสิไปสกลเด้อ มื้ออื่นสิไปยโสเด้อ ว่าจั่งซี้เด้ เนาะ บ่ได้รู้จักหยัง เฮาก็รู้จักว่ามันบ่อ่านอิหยังเลยล่ะ ในอริยวินัยเนาะ จั่งซั้นแหละ ผู้มันสิเอาจริงมันฟังความก็ดอก บอกว่าบ่ไปก็คือบ่ไป บ่อยากไปก็ไปซะ ก็ได้ไป แม่นบ่ล่ะ บ่อยากไปไสดอก แต่ว่าเพิ่นบอก ไปธุดงค์นำหมู่ไป จั่งซี้ ก็ไปตั๊วเนาะ ซั่นแหละ นั่นแหละ ถึงว่า คือให้โอกาสเบิด จะไปอยู่หม่องอื่นแล้วบ่กลับเข้ามาจั่งซี้ เฮาบอกว่าให้เข้ามา เข้ามาจั่งซี้ บ่ฟังความเด้ รู้เบิดแล้วโลด รู้แล้วก็หัวพร้อม พร้อม จั่งซั้นแล้ว เฮาไปเอาใบสุทธิคืนเด้ จั่งซั้นแล้วมันบ่ได้เฮ็ดตาม มันบ่จักระเบียบวินัยอิหยัง นั่นแหละ จักแม่นอิหยัง บวชเอาไปเป็นอาจารย์ใหญ่โลด ไผก็เลยหามันนี่ เป็นซั่นเด้ พวกที่บ่ฟังความเบิดโอกาสได้คืนมาแล้วเด้อ บ่ได้คืนมาเด้ ได้คืนมาแล้ว ถ้าอยากเฮ็ดอิหยังตามใจ เฮาบ่ได้รับผิดชอบให้เด้อ บ่แม่นคนในสังกัดนี้ แต่ว่าบวชในสังกัดนี้ซื่อๆ ทีแรก แต่ว่าพฤติกรรมคือบ่เป็นอาจารย์ได้แล้ว ผู้ใดมีความผิดอันใดก็ซ่าง จับอยู่หม่องใดก็ซ่าง มีอิหยังก็ซ่าง แล้วแต่ อันทางผู้สิเฮ็ดจั่งใดก็แล้วแต่ แล้วแต่ผู้เขานั่นน่ะ ว่าบ่แม่นคนในสังกัด เฮาขีดออกจากสังกัด บ่อยู่ในความดูแลรับผิดชอบ เพราะว่ามันบ่ฟังความเนาะ บ่ได้ 7 มื้อไปเป็นอาจารย์เขาโลดแม่เนาะ จั่งซั้นแหละ ผู้หนึ่งก็ได้ปีหนึ่งก็ไป ทางใหม่ก็ไปหาห่างหนู ไปเฮ็ดบ่วงห่างหนูไหม ไปวางเข้าหนูจั่งซี้ไหม มันอึดอยากหลายไปจั่งซั้นแหละ ครับ อยู่ปะปนไปทั่วทีปทั่วแดนจั่งซี้ ให้โอกาสคืนมาก็คืนมา แต่ว่าบัดนี้ ถ้าว่าบ่ให้คืนมาแล้วก็อย่ามาเด้ บ่เอา ส่ำนั้นก็เฮ็ดบ่ได้นะ เนาะ นั่นล่ะ ขี้เกียจก็บ่ให้คืนมา กะซาก็บ่ให้คืนมา กับอันนั้น ปอนก็บ่ให้คืนมา นั่นแหละ ออกซื่อเด้ บัดนี้ บ่ได้สะออนเด้ ยังไผอีกล่ะ หามันลืมชื่อแล้ว ตะวันก็บ่ให้คืนมาเด้ คือไปบวชใหม่ อยู่ในสังกัดใหม่ไปเลยเด้ บ่ได้รับผิดชอบหยังแล้วเด้ พ่อแม่ครูอาจารย์เอิ้นหาพ่อหาแม่ บ่ได้ฟังความจักเม็ดเนาะ เอิ้นนำเขาซื่อๆ เว้ย ถ้าบ่เคารพก็ว่าบ่เคารพตั๊ว ว่ามันเอิ้นไปตามความนิยมแม่นบ่ล่ะ ถ้าบ่ยอมรับความจริงเฮ็ดจั่งใดมันสิเข้าถึงธรรม มันบ่ยอมรับความจริงแหม คือว่าบ่เคารพ กูแค่หาหม่องบวชซื่อๆ กูมีเงินบวช ก็จั่งอย่างหนึ่งตั๊วเนาะ ก็ว่าจั่งซี้ ก็นั่นแหละ บางพวกก็ฟ้าวไปเลย จั่งแม่นไผเป็นไผหลายคือหยังนี่ มื้อเดียวไปเลยก็มี ฮอดบ้านได้ใบสุทธิอยู่จักแม่นไผ เดี๋ยวผมศรัทธาอาจารย์เด้ ไปหรอ ศรัทธาหาแม่งบ่ศรัทธาหรอ ไปเลย นั่นสั่นก็ว่า หลายอยู่เด้ มันจื่อบ่ได้ล่ะ มันจื่อบ่ได้ มันหลายแล้ว เป็นสิบๆ เลย แต่รวบรวมกันมาใส่ตรง มื้อเดียวไปเลย ปากขึ้น ผมบ่ฟังความไผเด้ ผมเจ้าคณะอำเภอจังหวัด ผมก็เถียงเด้ เถียงก็ซ่างแม่งแล้วแม่นกูแม่ บ่ได้คืนมาเด้ เว้าขึ้นก่อนอรหันต์ไปสวดมนต์ข้ามปีอยู่ฟากฝั่งของพุ้นก็มี บ่ได้คืนมาเด้อ แต่ผู้ใดบ่นั่นดอก มีโอกาสส่ำนั้น เจ๊กน้อย แต่สิคืนมาก็คืนมาเด้ บ่คืนมาก็คือขาดกันเลยเด้ บ่ได้ให้มาเด้ มันบ่ได้ฟังความอีหยังนะเนาะ จั่งซั้นแหละ เจ๊กน้อยอีกผู้หนึ่ง แล้วก็ไผอีกแน่ล่ะ ให้โอกาสเด้ นี่เว้านี่ เว้าให้โอกาสเด้ เฮาบ่ได้เว้าอู้อาอะปิดบังกับไผเด้ ด่าก็ด่าแม่งต่อหน้าโลดเด้ โอ้ ด่าลูกมันนั่นแหละ บ่ด่าแม่มันดอก นั่นก็จั่งว่า เฮาก็ให้โอกาสทุกคนนั่นแหละ แต่ว่าผู้ใดที่พลาดไปแล้วก็ไปเลยเด้ บ่ได้ให้คืนมา มันเกิดกลายเป็นสันดานไปเลยเด้ อันเมื่อเขาให้โอกาสแล้วบ่เฮ็ดตาม แม่นบ่ล่ะ เป็นสันดานก็ตัดออกไปเลยนะ ไปหาบวชหม่องใหม่ตั๊ว อยากเฮ็ดจั่งใดก็เฮ็ดไป ราะว่าเฮาบ่รับผิดชอบให้ เกิดไปเฮ็ดผิดกฎบ้านเมืองทางใดก็แล้วแต่เด้อ ถ้าเขาจับได้ก็คือสึกไปโลดเด้ หรือเขาสิเฮ็ดจั่งใดก็แล้วแต่เขาเด้ เพราะว่าอยู่นี่บ่รับผิดชอบให้ แต่พระวินัยน้อยๆ ส่ำนี้มันก็เฮ็ดบ่ได้ดอกแหมเนาะ จั่งซั้นแหล้ว มาขอนิสัยซั่น ขอหาแม่มึง ขอแล้วบ่เฮ็ดนำกู เนาะ บ่ได้ให้ขอเด้ แต่ขอแล้วบ่เฮ็ดนำ ขอไปตามประเพณี บ่เอาเด้ประเพณี ลักษณะว่าเฮ็ดสืบต่อกันมาโดยบ่ได้ใส่ใจ บ่ตามความจริงแหม แม่นบ่ แต่ว่าเฮ็ดบ่ได้จะเฮ็ดนะ ขอนิสัยแล้ว มันบอกโดดลงเหวเดี๋ยวนี้ก็ต้องโดดตั๊วเนาะ นั่นแหละ ขนาดนั้นเด้ นั่นแหละ โอ้ย มันมีอยู่ไสเดี๋ยวนี้ ไผสิบอกเนาะ นะครับ แล้วย้านไว้ก่อน แล้วส่ำนั้นหนึ่งก็เลย สำหรับอันพวกสิบวช วันที่เท่าใดวะ เข้าพรรษา 30 บ่ แม่นบ่ เบิ่งผู้เบิ่งปฏิทิน มนุษย์เงินเดือน วันที่ 30 ใครแน่ตอบได้บ่ถืกด่า วันที่ 30 ก่อนที่เข้าพรรษา พวกสิมาบวชก็มาเด้ แต่ว่าพวกที่ว่าได้อันราชการเขาลงเสยแล้วก็มาตามนั่นแหละ มาตามทางราชการอนุญาตให้นั่นแหละ แต่ว่าผู้ใดอันที่บ่แม่นราชการที่ตั้งใจแล้วก็มาซะ มาโลด มารอหมู่ ถ้าบวชก่อนเข้าพรรษาเนาะ ที่จริงกลางพรรษาเฮาก็บวชให้ ก็เป็นหลาย เพราะมันสองชุด บอกให้เฮาบวชกลางพรรษาก็เลย มันบ่ได้เกี่ยวกับเข้ากับออกหรอก ได้ทั้งนั้นแหละ ผู้ใดอันมีความตั้งใจไว้ว่าสิบวชพรรษาหนึ่งหรือหยังก็ให้โอกาสเบิดเลย นั่นแหละ นี่คือการให้โอกาส นั่นแหละ ค่อยๆ สั่งสมไป เชื่อว่ามันสิเข้าสู่การหลุดพ้นได้ มันก็พอแฮงอยู่ดอก เฮาเห็นตั้งแต่ในตำราหลาย เณรโกนหัวเทื่อเดียวก็บรรลุธรรมแล้วจั่งซี้แหมเนาะ นั่นคือเขาเจ้าสั่งสมมาเป็นหนึ่งอสงไขยแสนกัปจนเต็มหมดเลยก็ดี จั่งซั้นล่ะ แต่เฮาบ่ฮู้ดอกว่าสั่งสมหรือบ่สั่งสม เฮาก็เริ่มทำปัจจุบันขณะนี้แหละให้ดีที่สุดเนาะ ถ้าบ่เฮ็ดตอนนี้สิไปเฮ็ดตอนใด บางคนก็คิดว่าเจ้าของบ่มีวาสนา แม่นบ่ล่ะ ถ้าบ่สร้างมันขึ้นมาเอง ไผสิไปสร้างให้วาสนาก็ดีเนาะ จั่งซั้นล่ะ หลายอย่างอยู่ดอก พระสมัยตะกี้ พระพุทธเจ้ามีชีวิตอยู่ตั๊ว เพิ่นยังให้โอกาสบักหลายเทื่ออยู่เนาะ ตั้งเจ็ดเทื่อโลดแหม เจ็ดเทื่อเด้อ ธรรมดาบ่ หลายอย่างหลายแบบอยู่ดอก ก็คือเพิ่นก็บ่ได้มีความผิด แม่นบ่ล่ะ เพิ่นก็ไปลามาไหว้ เพิ่นบอกทุกครั้งเด้ แต่เพิ่นอยากอายหมู่ซื่อๆ บวชครั้งที่เจ็ด พอแต่เขาแล้วไฮ่แล้วนา เอาเก็บข้าวเก็บเกี่ยวเบิดแล้ว จั่งซี้เขาก็บอก ท่าน เขาแล้วนาแล้วเด้ ท่านบ่ออกไปหาตอดกินเหล้าต่อ ว่าซั่น เลยอยากอายเขา ขี้คร้านคือเนาะ เห็นบ่ ตาสินจะว่าบ่ ฮอดยามเฮ็ดนาเขามาบวชแหม โอ้ย ขี้คร้านหลวงเอ้ย บรรลุอรหันต์แล้วล่ะว่า ด่าตอนบ่บรรลุดอก อันนี้ ตอนบรรลุแล้วบ่ด่า ซั่นแล้ว พระเจ้าสั่งสม มีบางองค์ตั๊ว บวชครั้งที่สาม บางองค์ รู้สึกว่า แต่เพิ่นนี่ เสร็จจากฤดูทำนา ปลูกถั่วเขียว แล้วก็เก็บเอาพวกในถั่วเขียว พวกข้าวหยังไว้เรียบร้อย ขาย แล้วก็เก็บเมล็ดพันธุ์พืชไว้ เข้ามาบวชเพิ่นนี่ เพิ่นนี่บวชตอนแล้วหน้านา จักว่าล่ะ บ่ได้คือองค์นั้น แต่ว่าเพิ่นบวชอยู่สามเทื่อเพิ่นน่ะ อีกองค์หนึ่งน่ะ เฮ็ดนาแล้ว ถึงฤดูทำนานี่สึก ถึงฤดูทำนา เพิ่นก็บ่แม่นแต่เฮ็ดนาอย่างเดียวดอกเว้ย ปลูกถั่วเขียวนำ ปลูกข้าวโพดนำ แล้วก็มีคาด มีเสียม มีจอบ สามอย่างเป็นเครื่องมือเพิ่น เพิ่นเฮ็ดเรียบร้อยแล้วก็เก็บเข้ายุ้งฉางเรียบร้อย เพิ่นก็ขายนั่นนี่ไว้เรียบร้อย เก็บสะสมไว้แล้ว เพิ่นก็กลับเข้ามาบวช บวชไป จนถึงฤดูทำนาเพิ่นก็สึก ครั้งที่สามนี่ เพิ่นไปนั่งอยู่ริมแม่น้ำดอก สายน้ำบ่เคยไหลกลับ บ่เคยไหลขึ้นบน ไหลลงแล้วไหลลงเลย บ่มีการหวนกลับ แต่ว่าเฮาเป็นหยังคือเที่ยวกลับไปกลับมาแบบนี้นะ ถึงฤดูทำนากลับออกมาทำนา กลับไปกลับมาอยู่แบบนี้ ส่วนน้ำไหลลงทะเล ไหลลงไปเรื่อย บ่มีคืนกลับ ทรัพย์สมบัติของเฮาอันใดเนาะ เฮาก็มีท่งนาอยู่ท่งหนึ่งน้อยๆ บ่ได้หลายดอก ทรัพย์สมบัติเฮาก็มีเมล็ดพันธุ์พืชข้าวจักนิดหน่อย เมล็ดถั่วเขียวก็นิดหน่อย แล้วตลอดทั้งข้าวโพดก็นิดหน่อย เฮาสิเที่ยวกลับไปกลับมาแบบนี้บ่ เที่ยวเกิดเที่ยวตายอยู่แบบนี้บ่ ตัดสินใจได้อะ เอาหมากจกนั่นแหละ จอบนั่นแหละ กับเสียมฟาดลงกลางน้ำพุ้น ทั้งเสียมทั้งเมล็ดพันธุ์ข้าวพร้อม เอ้า มันเป็นห่วงอันนี้แหละ เข้าใจบ่ล่ะ มันเป็นห่วงอันนี้แหละ ลองเบิ่ง มันบ่มี เบิ่งดูมันสิเอาหยังมาให้ห่วง เลยฟาดลงเลย บวชครั้งที่สาม บรรลุ องค์หนึ่ง องค์นี้คือกัน เดี๋ยวพุทธเจ้าก็มีชีวิตอยู่ส่ำเด้ล่ะ แล้วเพิ่นก็ให้โอกาสคือว่านั่นแหละ เพิ่นก็บ่มีความผิดเนาะ ถ้ามีความผิดเฮาก็บ่ให้ ก็เหมือนกัน เฮาก็ให้ได้คือกัน เป็น 100 เดือนก็บวชโลด แต่ว่าถ้ามีความผิดก็ไม่มีครั้งที่สาม มีสองครั้งเท่านั้น บ่มี นั่นแหละ จั่งว่าให้สถานที่นี้เฮาก็ให้โอกาสอยู่ ทุกคนมีโอกาส แต่ว่าเฮาสิให้โอกาสแม่น 100 ครั้ง 1,000 ครั้งก็ช่าง สู้ตัวเองให้โอกาสตัวเองไม่ได้ บุคคลผู้เตือนสติแม่น 100 ครั้ง 1,000 ครั้ง ก็ไม่อาจสามารถสู้ตัวเองเตือนสติตัวเองไม่ได้แม้เพียงครั้งเดียวเด้ เห็นบ่ซั่น อัตตโนโจทยัตตานังเด้ จงเตือนตนด้วยตนเองเถิด แม้นบุคคลผู้อื่นจะตักเตือนถึง 100 ครั้ง 1,000 ครั้ง ก็ไม่อาจสามารถที่จะทำให้ตัวของท่านเองเปลี่ยนแปลงได้ นอกจากตัวท่านเองเตือนตัวท่านเอง ตัวท่านเองจึงจะเปลี่ยนแปลงตัวท่านเองได้ ใช่ปะล่ะ ซั่นแหละ นั่นแหละ หลายอย่างก็ดอก ส่วนมากมันฟังมานิดๆหน่อยๆ แล้วมันก็คาดคะเนเอา มาบวชแล้วมันก็อยากไปสอนเขาโลดเนาะ จั่งซั่น อิหยังก็บ่ชำนาญจักอันจักอย่าง มีแต่คิดเอา แต่ว่าวิปัสสนาจริงๆ น่ะบ่ได้รู้ด้วยกับการคิดเด้ วิปัสสนารู้ด้วยการรู้ด้วยจากการไม่คิดเด้ วิปัสสนาจริงๆ มันนั่นน่ะ คือเฮานิ่งเห็นความเกิดดับของมันเอง โดยที่เฮาบ่ไปดับไปเกิดนำมันเด้ นิ่งอยู่จั่งซั่นน่ะ สิเห็นทุกสิ่ง ทุกสรรพสิ่งมีการเปลี่ยนแปลงเป็นธรรมดา เกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดามันเด้ รู้โดยไม่ได้คิดเด้ วิปัสสนาน่ะ ถ้าคิดอยู่นั้นไม่ใช่รู้ นั่นมันเป็นแค่สัญญา เป็นความรู้ทางสัญญาซื่อๆ เด้ ตัวนี้ก็คือมันเอามาเว้าได้ เว้าสัญญานี่ เว้าเหตุผลสรุปลงได้ว่าต้องเป็นแบบนั้น แม่นบ่ล่ะ แต่ความจริงเจ้าของคันยึดอยู่นี่แหม ความจริงในความรู้สึกเจ้าของนี่นะ ยังไหวไปตามสิ่งต่างๆ ที่เข้ามากระทบกระทั่ง แม่นบ่ล่ะ ยังไหลไป ยังไหวไป ยังหลายอย่างที่เกิดขึ้น มีอารมณ์เกิดขึ้นได้ แม่นบ่ล่ะ นั่นเอิ้นว่าไหลไป พอใจมั่ง บ่พอใจมั่ง แต่ว่าผู้จิตตั้งมั่นดีแล้วนี่ รู้เท่าทันความคิดสิไปปรุงไปแต่งแล้วนั่น ความคิดดับหยุดลงเอาเอง หยุดลงก็นิ่ง เห็นสรรพสิ่งทั้งหลายมีความเกิดธรรมดา ดับเป็นธรรมดาเด้บัดนี้ รู้โดยบ่ได้คิดเด้บัดนี้ นั่นแหละ แต่คิดอยู่บ่แม่นรู้ อยากบ่ล่ะ นั่นแหละ จึงก็เลยว่างจากสิ่งที่มี เพราะว่ามันบ่มีในสิ่งที่ว่าง รู้จักบ่ล่ะ แต่ความว่างเขาจะไปมันบ่ถือเอาเนาะ มันธรรมดา จั่งซั้น นั่นแหละ ฝึกเอาเอง เฮ็ดเอาเอง ไผก็ดี พระพุทธเจ้าเฮาก็ อักขาตาโร ตถาคโต เด้ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางได้เท่านั้นเด้ เฮาก็บอกตามเพิ่นนั่นแหละ บอกแล้วบ่เฮ็ดก็ซ่างแล้วเนาะ แต่ว่าพวกภิกษุนักบวช หลวงพ่อก็ให้โอกาส ถ้าบ่มีความผิดอิหยัง บวชหนึ่งครั้ง สองครั้ง สามครั้ง สี่ครั้ง ห้า หกครั้งก็ตาม ถ้าบ่มีความผิดเด้ ถ้ามีความผิดก็แค่ได้สองครั้ง ครั้งที่สามไม่มี มันถือเป็นสันดานบ่ดีแล้วเนาะ จั่งซั้น ยังว่านั่นแหละ ทุกคน ชีวิตผ่านมาถึงรอดตายมาได้ถึงขั้นนี้แล้ว มันก็มีช่วงระยะหนึ่งที่ต้องการเปลี่ยนแปลงตัวเอง ในการแสวงหาทรัพย์สินความร่ำรวย มันก็เกิดความเบื่อหน่าย คิดได้ สุดท้ายแล้วก็หากินซ้ำตาย หรือมันก็สิหาสมบัติอันแท้จริงของชีวิต ก็คือความสงบนั่นแหละ บ่จำเป็นต้องรวยล้นฟ้า บ่ต้องเด่น บ่ต้องดังอิหยัง เพียงแต่ว่าต้องการเพียงแค่ความสงบ ความบ่เข้าไปวุ่นวาย แล้วก็ความบ่เข้าบ่ถูกวุ่นวายพร้อม แต่กี้เฮาเข้าไปวุ่นวายเพราะความอยากได้ แล้วผู้อื่นก็มาวุ่นวายกับเฮา เขาก็อยากได้คือกัน ต่างฝ่ายต่างแสวงหาผลประโยชน์ซึ่งกันและกัน มีแต่คำหลอกลวง มีแต่คำโกหกใส่กัน ปั้นหน้าใส่กันเนาะ นั่นแหละ ผู้มีชีวิตในถึงระดับหนึ่งก็สิคิดได้ คิดได้ก็หาที่พึ่งอันอื่น อันเป็นบ่แม่นพึ่งหมู่พวก แล้วก็บ่แม่นพึ่งทรัพย์สมบัติอันอื่นอีก ต้องการความสงบจั่งซี้ มีค่า นั่นแหละ เฮ็ดไปนั่นแหละ บ่มีคนดีจักคนดอก มันมาเกิดอยู่นี่ แต่ดีมันสิมาเกิดเฮ็ดหยังเนาะ เป็นธรรมดาแหละ คือหมู่ภิกษุนักบวชคือกัน ก็บ่แม่นว่าเอาพระอรหันต์มาบวชเด้ ถ้าหันแล้วมันบ่บวชเด้ มันตายเลยเนาะ เขาบ่มาบวชเด้ ว่าเขาตายเลย ถ้าเป็นอรหันตฆราวาส ตายมื้อนั้น ถ้าเขาบ่ได้บวชเด้ นั่นแหละ เขาก็เอาปุถุชนคนหนาๆ กิเลสหนา ตัณหาหยาบคือกันน่ะมา แต่ว่าเมื่อเขามาสู่ธรรมวินัยแล้วก็ศึกษาซึ่งพระธรรม ศึกษาซึ่งความจริง ความจริงก็มีในชีวิตเจ้าของเอง แต่ว่าตัวเอง คนเฮาส่วนมากมันบ่ฮู้จักเจ้าของเด้ ก็เลยต้องอาศัยผู้อื่นเป็นผู้บอก เป็นผู้สอน เป็นผู้ตี เป็นผู้ตักเตือน เป็นกระจกส่องธรรม ส่องความจริงชีวิตเจ้าของเอง เลยศึกษาพระธรรม ประสบการณ์ชีวิตของพระพุทธเจ้า ของพระอริยสาวก แล้วก็มาเทียบใส่ประสบการณ์ชีวิตตัวเอง ซึ่งตัวเองเป็นอยู่แท้ๆ แต่ว่าบ่รู้ตัวเอง คนเฮานี่มันมักเลยอันความโกหกหลอกลวง ความตั๋วเจ้าของนี่เนาะ บ่มีผู้ใดมาหลอกเฮาได้ส่ำตัวเองหลอกเฮาเองเด้ คนอื่นบ่หลอกเด้ เจ้าของได้หลอกเจ้าของเองเนาะ ถ้าเขาย้องว่าดีจั่งซั้นจั่งซี้ก็ดีใจ อันนั้นเจ้าของหลอกเจ้าของเด้ แม่นบ่ล่ะ ถ้าเฮาบ่เก็บคำเว้าของคนมา มันสิเฮ็ดอิหยังเฮาได้เดี๋ยวนี้ แม่นบ่ล่ะ เก็บมาแล้วมาหลอกเจ้าของเด้ ก็เลยว่าเจ้าของนั่นล่ะตั๋วเจ้าของเอง หลอกตัวเอง บ่มีผู้ใดหลอกได้สุดยอด แล้วก็แนบเนียนเท่ากับตัวเองหลอกตัวเองเด้อ จั่งซั้น มักย้อง ถ้าเขาย้องดีใจ อันใดเขาบ่ถามกูก็เว้าให้ฟัง แล้วก็เสริมเอาอย่างดี เสริมเอาแต่ของดี และให้โอกาสตนเอง เข้ามาแล้วก็พากันศึกษา ศึกษาเบิ่ง ในธรรมบท ในไตรปิฎกแหน่กะ มันบ่มีผู้ใดว่านั่งขมุกขมุมอ่านจนว่าทะลุปรุโปร่ง หรือตั้งใจใส่หน้าเดียวหน้าเดียวดอกนา มันก็ต้องเฮ็ดอันอื่นปนไปนำด้วย แม่นบ่ล่ะ จั่งซั้นล่ะ มันก็เฮาได้นั่งนำเอาแม่งอยู่นี่ 7 มื้อ 7 คืนเรียบ จักบ่ล่ะ ก้มใส่จั่งซี้เลยเด้ เทียนเด้ มันเข้าไปทางหน้าเด้ บ่ธรรมดาเด้ จบ ฉบับนี้จบแล้ว ฉบับนี้ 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 ประวัติพ่อแม่ครูอาจารย์อีก 100 กว่าองค์พุ้น แล้วก็มาในที่ต่างๆ อีก นำเอาอยู่ซั่น วางบ่เป็นมันๆ จักว่ามันๆ มันหังบ่แม่นมันคือแมงมันเด้ บ่แม่นหมากบกขั่ว เห็นบ่ล่ะ โอ้ย มันวางบ่ได้เด้ ประวัติองค์นั้น องค์นั้น องค์นั้น นำเอาอยู่ซั่น ไล่ไป หนังสือธรรมะ มีบันทึกไว้อยู่ทางใด ค้นหาเอา นั่นแหละ ปานนั้นก็ยังเลวคือเก่าหั่นแหละ มันแต่สิฆ่าคน เนาะ ตัดสินเฮา ศูนย์นี่ผู้ใดก็บ่ได้ บอกตัดสินไป เฮาไปเหยียบมันโลด ศึกษาแล้วก็น้อมเข้ามาปกป้องคุ้มครองตัวของเองก็ เห็นบ่ล่ะ คือเฮาทำตามนั่นแหละ ศึกษาแล้วเฮาก็มาทำตาม ธรรมดา ศึกษาไว้มั่ง ส่ำนี้มัน อุ้ย ส่ำพระไตรปิฎกนี่ ปีหนึ่งจักสิอ่านได้จักรอบเนาะ อ่านไว้เพื่อเป็นแนวทางแห่งตนเองเด้ บ่แม่นอ่านไว้ก็ไปถากถางผู้อื่นเด้ จั่งซั้นล่ะ ส่วนพระวินัยต้องรู้ทุกคน บ่ซั้นก็บ่มีเครื่องรักษาเจ้าของเลย พระวินัยนี่เป็นเครื่องปกป้องคุ้มครองเจ้าของเองเนาะ มันก็เฮ็ดกฎหมายคุมไว้บ่ให้ทำผิดนั่นล่ะเนาะ แต่ทำผิดไปก็ได้รับโทษ จั่งคือคนทั้งโลกนั่นแหละ จั่งซั้นล่ะ พระวินัยของพระพุทธเจ้า ของคนบ่มีกิเลสเป็นผู้บัญญัติขึ้น แม่นบ่ล่ะ รอบคอบกว่าตั๊ว ส่วนกฎหมายมันมีแต่คนกิเลสหนาตัณหาหยาบนะ เขียนขึ้นมาก็เขียนขึ้นมาเพื่อผลประโยชน์ของเจ้าของเองอะนะ แม่นบ่ล่ะ คนละเรื่องกันเด้ จึงบอกว่าพระวินัยของพระพุทธเจ้านี่ บ่มีที่เตาะติ่ง ไอ้ที่ฟิว มันบ่ฟิว บ่มีหม่องอันติ่งได้เลย บ่มีหม่องท้วงติ่งได้เลย แน่นจริงๆ ศึกษาไว้แล้ว เฮาก็เฮ็ด เฮ็ดไป ได้มั่งบ่ได้มั่ง ก็บ่แม่นของสิว่าเป๊ะทั้งเบิดดอก ก็มันเพิ่นก็ลดหย่อนผ่อนมา ก็เลยมีการได้แสดงอาบัติ แสดงบอกความบริสุทธิ์ เปิดเผยความจริงใจแก่กันว่าผมทำผิดอันนี้อันนี้เด้อ เนี่ยก็ขอแก้ขอไขกันตั๊วเนาะ ซั่นแหละ คนยอมรับความจริงเด้ จึงจะถึงความจริงได้ เกลียดก็บอกเกลียด รักก็บอกรัก ผิดก็บอกผิด ถูกก็บอกถูกเด้ จั่งสิได้รับธรรมะแท้ของจริงมัน มันสิบ่มีแนวค้างคา แต่คนบ่ยอมรับความจริง มันจะโกหก เมื่อโกหกแล้วก็ซ้อนโกหกไปเรื่อย แต่คนที่โกหกที่จะไม่ทำชั่วอย่างอื่นไม่มีเลย มันจะซ้อนกันไปเรื่อย คำพูดหน้ากับคำพูดหลังไม่ตรงกัน และในระหว่างการคำพูดหน้ากับคำพูดหลัง ก็มีการโกหกทับซ้อนไปเรื่อยๆ โกหกผู้อื่นนั่นน่ะ จื่อคำโกหกก็ได้ แต่โกหกตัวเองไม่ได้เลยเด้ คน เว้นแต่หลงคักๆ เราเข้าใจว่าเจ้าของดีกับของเด่นนั่นน่ะ โกหกตัวเองนั่นแหละ ผีหลอกมันบ่ได้เป็นตาย้าน ส่ำตัวเองหลอกตัวเองดอกเนาะ ผีหลอกก็หลอกทางความคิดเจ้าของเองซื่อ ตัวผีจักเป็นจั่งใด ผู้สิว่าสิบวชก่อนเข้าพรรษา ก็มาได้แล้ว แต่ว่ามันก็เข้าเร็วๆ เด้ เพราะว่าเฮาบ่มีวัน เฮาบ่มีเวลา เฮาบ่จื่อหยังเลย บ่จื่อบ่จำหยังเด้ เข้าหรือออกอยู่ส่ำเก่านี่แหละ วันสำคัญหรือบ่สำคัญอยู่ส่ำเก่านี่แหละ เนาะ บ่ไปบ่มา บ่หน้าบ่หลังเด้ บ่ซ้ายบ่ขวาอีก อยู่ส่ำเก่านี่แหละ ผู้ใดมาแล้ว มาให้ค่า โอ้ เอ็ดดี เพิ่นเก่ง แล้วก็หนีซ้ำ บางคนก็มาด้อยค่า อู้ จั่งซั้นจั่งซี้ หนีซ้ำแน่ เฮาอยู่หม่องเก่าเด้เนาะ เฮาอยู่หม่องเก่า กลางๆ อยู่เป็นกลางๆ บ่สนใจกับไผสิด้อยค่าหรือให้ค่า มาด้อยค่า มาด่ากู ด่าแม่งคืนคือกันนั่นแหละ กูสิยอมบ่ เนาะ ตัดสินว่ากูสิยอม กูบ่ได้ยอมคนเด้ ภาษาคนซื่อๆ นั่นล่ะ เฮาบวชนำไผล่ะ เฮาตั้งใจเฮ็ดนำไผล่ะ นำพระพุทธเจ้าพุ้นเด้ สิเฮาไปอ่อนข้อให้คน บ่อ่อนหีแม่งเด้ บ่เฮ็ดนำก็แล้วกันเด้ แต่กี้สูอยู่ไสโลดเด้เนาะ นั่นแหละ คนที่สมควรเฮาเดินตามก็เดินตามพระศาสดา พระวินัยนั่นแหละ แล้วก็พระธรรมนั่นแหละ เป็นตัวองค์แทนพระศาสดาก็เลย อันเว้าอิหยังไป เฮาก็เว้าอยู่ในหลักของพระศาสดานั่นแหละ ธรรมและวินัยคือเก่าแหละ แต่ถ้าเว้านอกเรื่องก็เว้าอยู่ดอก อันนี้เป็นกฎของกูเองเด้อ บ่แม่นกฎของกรรม แล้วก็บ่แม่นคำสอนพระพุทธเจ้า เพราะมันก็เว้าแยกออกอยู่เด้เนาะ กฎของกูมีอยู่ว่าฆ่าเจ้ากรรมนายเวรเด้ ซั่นเด้ นั่นแหละ ซุมื้อนี้มันสมัยหยาบนะ ถ้าบ่ป้องกันตนเอง ถึงไปรอให้ผู้อื่นหาความยุติธรรมให้ บ่ได้ ต้องปกป้องตนเอง แล้วก็เอาความตายเข้าว่าโลด แลกกันเลยโลด มันต้องขนาดนั้นเด้ แม่นเขาสิเฮ็ดเล่นก็ซ่าง กูเฮ็ดจริงเนาะ เขาเฮ็ดเล่นอยู่แล้ว เขาตั๋วๆ เขาหลอกลวงตัวเองว่าเขามีอำนาจ เขามาข่มมาเหงเฮานี่แม่นบ่ล่ะ เฮาบ่เล่นนำติ เฮาฟาดแม่งของจริงเลย จึงจักได้ของจริง เจ็บจริงตายจริงโลดเนาะ นั่นแหละ พวกภิกษุนักบวชเฮาก็นั่นแหละ ศึกษาพระวินัยแล้ว อันใดก็ถามเอาถามกันนั่นนี่ซะก่อนนั่นแหละ ท่องเอาคำแสดงอาบัติ คำแสดงบริสุทธิ์ บอกบริสุทธิ์ คำพิจารณาซึ่งที่อยู่อาศัย เสนาสนัง คำพิจารณาซึ่งผ้าจีวรสังฆาก็ว่าไป พิจารณาซึ่งอาหาร ว่าเฮา พิจารณาอย่างแยบคายว่าเฮา อาศัยอาหารนี่เป็นไปเพื่อหยัง เพื่อความเมามันบ่ เพื่อความประดับประดาบ่ บ่ล่ะ หรือเพื่อยังอัตภาพให้เป็นไปเท่านั้นนะ สัญญาก็คือกัน กิลานะปัจจยะเภสัชชะปริคาโร ก็ว่าไป ผ้าปิดแผล เพิ่นบอกว่าจั่งใด ผ้าปิดฝี ผ้าปูนั่ง เพิ่นบอกว่าจั่งใด นิสีทนะบ่ อธิบาย อธิษฐานใส่ของ ใส่ผ้าต่างๆ มันเป็นของมันเด้ มันสิซื่อไผซื่อมันอยู่ อธิษฐานบาตร อธิษฐานรองเท้า บ่ได้ยากดอกรองเท้า เป็นบริวารโลด ปริวาระโลด เป็นบริวารเอา แล้วก็บริวารหลายๆ อย่างนั่นแหละ อธิษฐานใส่ บางทีก็เพื่อความจำเป็น หมวก หรือว่าเครื่องกันหนาวนั่นดอก นั่นแหละ ส่วนบางหม่องเพิ่นก็เคร่ง เพิ่นบ่ใส่หมวกหรือว่าเสื้อกันหนาวเนาะ โลกเขาเอิ้นเสื้อ เฮาเอิ้นผ้ากันหนาวเอา นั่นแหละ บางอย่างบางหม่องเพิ่นก็ห้ามขาดๆ เพราะส่ำนั้นแหละ บ่ผู้ใดอยู่ยินดีดอก ห้ามหลายก็เลยเนาะ ห้ามหมู่ซื่อๆ ดอก แต่ของกันลักใส่คือกัน จั่งซั้นล่ะ หลายอย่างอยู่ดอก บางอย่างเฮาก็รู้สึกว่าเป็นกังวลกับคำเว้าอื่นๆ เนาะ ยึดหลักพระวินัยเอาเด้อ บางองค์เขาเจ้าเว้ามา เฮารู้สึกว่าวิตกกังวลกับคำเว้าเขาเจ้าเนาะ อย่าไปหยังหลายนะ ถ้ารักษายากหลายก็รักษาใจตัวเดียวนั่นแหละเนาะ มันจั่งบ่ได้รักษาแนวอื่นอีก รักษาลมหายใจเจ้าของเองนั่นน่ะ มันบ่มีโอกาสได้ไปผิดเด้ เข้าใจบ่ล่ะ อยู่กับลมหายใจนั่น มันบ่มีโอกาสได้ผิดดอกนา เพราะมันบ่ได้ไปคิดถึงอย่างอื่นแหม มันคิดถึงแต่ลมหายใจนี่ คิดถึงแต่ความรู้สึกในตัวเองนี่แหม บ่ผิดก็แล้วกันนา ความคิดบ่ฟุ้งซ่าน บ่ไปปรุงแต่ง บ่ได้ไปอยากตี อยากฆ่า อยากโลภ อยากหลงกับไผตั๊วเนาะ มันอยู่ในนี่แหม มันอยู่ในลมหายใจนี่แหม มันอยู่ในความรู้สึกโตนี่หนึ่งแหม มันสิมีโอกาสได้ไปทำผิด สมัยตะกี้ก็มีคนขอสึกจากพระพุทธเจ้าอยู่เด้อ อุ้ย พระวินัยของพระองค์หลายโพด ผมเฮ็ดบ่ได้ดอก ผมย้านผมบาป ผมสิขอสึกซะ โอ้ย แต่มันหลายๆ เพิ่นว่า เจ้าก็คือบ่รักษาใจเจ้าตัวเดียว เอ้า รักษาจั่งใดล่ะใจ มันฟุ้งซ่าน มันคิดไปทั่วทีป บ่แม่น เจ้าต้องรักษา เอาความคิด เอาความรู้สึกของเจ้ามาอยู่ในลมหายใจ แน่ เพิ่นไปเฮ็ดนำ เอ้า ได้อีหลีเด้ล่ะ จั่งซั้นแล้ว มันเลยบ่มีโอกาสผิด นั่นแหละ แต่อย่าวิตกกังวลหลาย พวกวิตกกังวล แต่ยกตัวอย่างคือภิกษุบางองค์ รักษาศีลได้ รักษาพระวินัยได้เป๊ะๆ เคร่งหรือจดจ่ออยู่แต่เพียงแค่การสิรักษาพระวินัยหรือศีลนั่น แม่นบ่ อย่างอื่นคันบ่รักษา อย่างอื่นคันบ่ปล่อยนั่นนะ คือใคร่ครวญเฉพาะตรงนี้ กูบ่ผิดเด้อ โอ้ กูภูมิใจหลาย กูรักษาศีลได้ แม่นบ่ล่ะ แต่ว่าบ่เห็นอนิจจังทุกขังอนัตตาก็มีเด้ และมื้อหนึ่งสิไปลงอุโบสถที่เพิ่นพากันอาบน้ำ มันมีเถ้า เถ้าติดมาแต่ไร่ติ เพิ่นเช็ดโต เช็ดไปเช็ดมาไปเห็นเถ้า ตกใจ นั่นเห็นบ่ โอ้ย ศีลกูขาดแล้วโลดนั่น ไปถือมั่น เห็นบ่ ไปถือมั่นมันเกินไป ของเล็กน้อยส่ำนั้นน่ะนะ จั่งซั้นแล้ว เลยเกิดฟ้าวหรือรีบในการสิไปแสดงอาบัตินะ พอดีตีนไปเตะตอไม้น้อยๆ หัวฟาดพื้นตายซ้ำ ด้วยความกังวลเรื่องนี้ เห็นบ่นะ ไปเกิดเป็นจระเข้ เข้าใจบ่ล่ะบาด เป็นจระเข้ อีกผู้หนึ่งก็ขี่เรือข้ามมันห้วยไปนั่นแหละ ข้ามน้ำไปนั่นแหละ ก็เลยเอาตีนไปเดะ เอาตีนจุ่มลงไปในน้ำ ไป มันไปถืกแหนติ แหนไปข้างตีนมานำติ เกิดความกังวลเลยบัดนี้ นั่นแล้ว จั่งซั้นแล้ว เกิดความกังวลนะ ฟ้าวไป สิไปแสดงนั่นแหละ ฟ้าวหลาย ตีนของขาเจ้าของเอง หัวฟาดพื้นตายคือกัน ไปเกิดเป็นนาค จั่งซั้นเลย มันมีความกังวล เห็นบ่นั่น หลายๆ อย่างก็ปล่อยมันมาเด้อ บางคนก็เรียนพระวินัยมาแล้วก็คอยจับผิดหมู่เนาะ หลวงพ่อเตือนอยู่เรื่อยๆ เด้อ เจ้าสิจบหยังก็ซ่าง เจ้าบ่อาจสามารถเฮ็ดให้ผู้ใดอยู่ดีกินดีได้ดอก แต่ตัวเจ้าเองก็ยังบ่ได้เนาะ เจ้าสิจบ ป.ท. ใดก็ซ่าง ทางโลกจบปริญญาด็อกเตอร์ด็อกหมาก็ตาม เจ้าบ่สามารถละความทุกข์ให้ผู้ใดได้ดอก เขาก็ละของเขาเองคือเก่าเนาะ บอกอยู่แล้ว แนวมันนี่คือให้ดูตัวเอง ความหมายมันก็ดี บ่ให้ไปเบิ่งผู้อื่น บ่ไปจับผิดผู้อื่น บ่แม่นเรียนไว้ไปละผู้อื่นเด้เนาะ เรียนไว้ละเจ้าของเด้ จั่งซั้นล่ะ เรียนไว้ฝึกตนเองนะ จั่งว่า ที่บอกว่า แต่ละองค์บวชเข้ามาแล้ว ให้ศึกษาอริยวินัย ผู้อ่านหนังสือบ่ได้ก็ถามหมู่เอา แม่นบ่ล่ะ หมู่เขาก็แนะให้เอง แล้วก็อยู่ในตนเอง ลมหายใจมั่ง อุณาโลมเป็นของมั่ง อยู่ในหน้าผากนั่นแหละ มั่งให้อยู่แค่นี้หนึ่งเด้ บ่ได้มีอิหยังมากหรอก เฮ็ดไป ในลมหายใจ ดูหน่วงๆ บนหัว บนหน้าผากมั่ง กลางอกมั่ง อยู่แค่นี้ มันบ่มีโอกาสผิดดอก มันบ่ได้ไปคิด อยากได้นั่นอยากได้นี่แหมเนาะ ความอยากได้มันบ่เกิดแล้วเด้ ความกังวลต่างๆ ในความยินดีพอใจในรูปรสกลิ่นเสียง เรียกว่ากามฉันทะก็บ่เกิดแหม บัดนี้ถีนมิทธะ ความท้อถอย ความซึมเศร้า ความท้อถอยก็บ่เกิด ตัวมันบ่คิดแหม วิจิกิจฉา ความลังเลสงสัยเรื่องนั้นเรื่องนี้ มันจะเอาหยังมาสงสัย ก็มันอยู่ในลมหายใจหรืออุณาโลมแล้ว ซั่นแล้ว ปฏิฆะอาฆาต เนี่ย ก็มันบ่ไปคิดถึงผู้ใดแล้ว มันจะเอาหยังมาปฏิฆะ แค่นี้หนึ่งเด้ มันก็บ่มีความเร่าร้อนและกังวลแล้วเด้ มันก็ดับ มันก็เย็นของมันแล้วเด้ เฮ็ดอยู่แค่นี้ บ่ต้องไปอื่นอีกหรอกนะ ปีติปราโมทย์เกิดขึ้น โดยความรู้สึกตัวในหัวมั่ง บนหัวหนังหัวเฮานั่นแหละ บางทีก็ซึมลงกลางสมองพร้อมเด้ บางทีของ แต่ว่าผู้ใดเคยเป็นบ่หั่นล่ะ บางคนก็อิ่มเอิบอยู่ในระหว่างท่ามกลางกายนั่น แล้วแต่มันสิเป็นดอกนะ แต่ว่า ขออย่างเดียวอย่าออกจากกายพอวะ แค่ว่าบ่ออกจากกาย บ่ออก หนึ่ง ลมหายใจก็คือกายในกายอันหนึ่งอยู่แล้ว สอง เวทนาในเวทนาคือความรู้สึกอันอาการปีติเกิดนี่เอง ปีติปราโมทย์เกิดขึ้นนี่เอง เนี่ย คำว่าจิตในจิตก็หมายถึงว่ามันรู้อยู่เฉพาะกายเจ้าของเองนี่แหม ส่ำนี้ก็พอแล้วเด้ เน้นหม่องนี้แหละ จะไปคิดหาอยู่หม่องใดอีก ถ้าเฮาคิดถึงผู้อื่น เฮาก็กังวลกับผู้อื่นแม่นบ่ ถ้าเฮาคิดอยู่แต่นำหม่องนี้นึงแหม ใช้ความรู้สึกรับรู้อยู่เฉพาะกายนี่ มันจะเอาหยังไปเกิดเดี๋ยวนี้ มันก็บ่มีหม่องตั้งบ่ หมายถึงมันบ่มีหม่องคิดไปถึงนะ มันก็เฝ้าสังเกตความรู้สึกกับลมนั่นเด้ล่ะ แม่นบ่ล่ะ เท่านี้หนึ่ง ละนิวรณ์ห้า ก็เว้าแล้วเด้นิวรณ์เมื่อกี้นี่ แม่นบ่ล่ะ เว้าบาลีแหน่จักหน่อย นิวรณ์ กังวลในความพอใจ กามฉันทะ ถีนมิทธะ วิจิกิจฉา ปฏิฆะ แม่นบ่ซั่น แล้วก็ความสงสัยต่างๆ นั่นแหละ บัดนี้ถึงขั้นละเอียด เอ้า ถึงขั้นละเอียดเด้อ เวลาจิตเฮามันตั้งมั่นดีแล้ว เข้าสู่ทุติยฌาน มีเฉพาะอาการปีติ วิตกหายไป วิจารหายไป มีแต่ปีติเป็นสุขกับเอกัคคตา ช่วงนี้ก็สิเป็นช่วงของอุปจารสมาธิก็ว่าได้เด้อ ว่านี่ปีติอันอื่นก็สิแทรกเกิดขึ้นเด้อ ถ้าเฮาจับจุดใดจุดหนึ่ง หน่วงๆ บนหัว หรือมันเกิดขึ้นบนหนังศีรษะ หนังหัวน่ะ หรือตรงกลางระหว่างหน้าผาก หรือคิ้วก็ตาม หรือท่ามกลางอกก็ตาม อิ่มเอิบเบิกบานอยู่จั่งซั้น บางทีก็ขนลุกสู้ขึ้นมา อย่าออกไปคิดถึงขนลุก เข้าใจบ่ล่ะ ให้อยู่เฉพาะในกลางหน้าผากหรือกลางหัวเจ้าของเด้อ ผู้ใดเป็นหม่องใดให้จับเอาหม่องหั้นเด้อ นะ เฮาสิเว้าตัวอย่าง อย่างเช่นว่าผู้ใดหน่วงๆ อยู่กลางหน้าผาก บางทีก็ขนลุกสู้ขึ้นมา อย่าไปสนใจตัวขนลุก นึกนิ่งอยู่เฉพาะกับจุดกลางหน้าผากเจ้าของโลด บางทีก็โยก โยกซ้ายโยกขวา โยกหน้าโยกหลัง ผรณาปีติเกิดแทรกซ้อน เป็นไป บางทีเนื้อกระตุก จั่งซี้ ก็บ่ต้องไปสนใจในเนื้อกระตุก มันรู้อยู่ในกายดอกว่ามันกระตุก บ่ล่ะ อยู่กลางหน้าผากเหมือนเดิม หมายถึงความรู้สึกอย่าออก ความคิดอย่าไปใคร่ครวญพิจารณาอันมันเกิดขึ้น อุปะ อุปะ คืออุบัติขึ้นแล้ว อุปจาระ สิ่งที่อุบัติขึ้นอย่างต่อเนื่องก็ว่าไว้ จาระก็ดี เพื่อสิให้เฮาไปวิตกวิจารกับมัน บางทีก็เห็นนั่นเห็นนี่ได้บาดนี่ จักบ่ล่ะ บางทีก็เป็นแสงสีขาว สีเหลือง สีแดง หรือได้ยินเสียงแปลกๆ หรือเป็นดุจดังว่าฟ้าแลบมั่ง หมู่นี้ บางทีความเสียด เหมือนกับเอาเข็มหรือเสี้ยนแทงเดียดเข้าไปในระหว่างท่ามกลางหัวใจก็มี ตีนก็มี นิ้วมือก็มี นิ้วตีนก็มี หรือตามแข้งตามขาเดียดดาดหยังก็ซ่าง อย่าไปหาเหตุผลกับมันเด้ อย่าไปค้นหาเหตุ ผลคือวิตกกังวล เข้าใจบ่ล่ะ ถ้าหยุดเหตุได้โดยบ่ต้องไปคิดหยัง อยู่แต่ความรู้สึกในหน้าผากอย่างเดียว แน่ มันก็ผ่านของมันเอง บางทีโตก็อ้วนพองขึ้นเด้ เต็มห้องก็ซ่าง นี่พูดถึงว่าทั้งหลับตาและลืมตาเด้อ แต่ว่าส่วนมากเขาอยากให้มืนตาซะมากกว่า มันสิตั้งมั่นกว่ากัน สมาธิมันสิอยู่กว่ากัน มันสิตั้งมั่นกว่ากัน ตามันก็เห็น หูก็ได้ยิน มันเห็นทุกอย่าง หมายถึงตาสดๆ เฮานี่แหละนะ ถึงแม่นทุกอย่างสิเกิดขึ้น แม่นมืนตาอยู่มันก็เห็นได้นะ แปลกประหลาด นั่นแหละ บางทีเสียงสะบัดควักคาก คือเฮาเว้ามาแล้ว เคยเป็นมาแล้ว ให้อยู่ในอุณาโลมอย่างเดียว นี่พูดถึงว่า ยกตัวอย่างเช่นซื่อๆ เด้ บ่แม่นว่ามันเกิดอยู่หัวแล้วกูจะกุมมาด้วยหน้าผากเด้ บางคนบ่เข้าใจอีหลีเด้ อุ้ย มันเป็นตาฟาดกระบาลหยังนี่เด้ ถ้ามันอยู่นวงๆ อยู่หัวก็อยู่หัว ของผู้ข้าบ่ลงหน้าผากเด้ โอ้ย มันเป็นแมงยังบ่เข้าใจวะ ศูนย์เลยเด้บาด แต่มันนวงอยู่หัวก็อยู่หัว แต่มันนวงอยู่หน้าผากก็อยู่หน้าผาก ถ้ามันอยู่หัวใจก็อยู่หัวใจ บ่แม่นสิมากุมซะบุญเดียว อันนี้ยกตัวอย่างเช่นนะ นั่นแหละ ศูนย์ ข้อรอแค่แล้ว ซั่นก็มาถาม พวกผู้หญิงมันประสาท พวกสมองหยิก พวกนี้เนาะ พวกหัวกะโหลกหยักเด้พวกนี้ มันสิเป็นเส้นผ่าเป็นกลางๆ ลงมาเด้ มันสิหยักปุ้นหยักปี้เด้พวกนี้ เนาะ แล้วก็ตาจุ้ย เจ้าด่าเมียเจ้าแหน่เด้อ บ่ได้ มันสิฟาดเอาทีเดียว จับเอาจุดใดจุดหนึ่ง แม้ร่างกายจะโยกโคลง ผลาปีติจะเกิดแทรกซ้อนขึ้นมา อุพเพงคาปีติเหมือนกับกายลอยขึ้น บัดเหมือนกับดูว่ากายนั้นลอยขึ้น ลอยโดยความรู้สึก ก็บ่ต้องไปสนใจคิดถึงว่าเกิดขึ้นเพราะสาเหตุใด หยุดเหตุ บางทีก็แสงวับฝุ่นแวบพี่ แม้กระทั่งทางหลังมันก็แวบได้เด้ เหมือนดูดังสายฟ้าแลบก็มี ได้กลิ่นธูปกลิ่นเทียนมั่ง เขาเจ้ากินกำยงกำย่านอีหยังนั่นแหละ กินธูปกินเทียนธรรมดานี่แหละ บางทีก็หอมคล้ายๆ คือดอกไม้ในดิน สิก็มี หอมเย็นชื่นใจ ดอกจินตปาตี ดอกมณฑาลบสวรรค์หมู่นี้ เฮารู้จักอยู่ดอก แต่ว่าเฮาบ่ได้ไปหามันดอกตอนนั้นน่ะ จั่งซั้น ก็บ่ต้องไปสนใจ เนื้อกระตุก มือสะบัด ก็จะไปคิดหาเหตุมันเด้ ส่วนมาก อ้าว เป็นหยังคือมือสะบัด เห็นไหม โอ้ย สังว่าข้อหลุดออกได้ไหม จั่งบ่ได้มาถาม พอเว้าแล้วเว้าอีก บอกแล้วบอกอีก นั่นแหละคำว่าอุปะ สิ่งที่อุบัติขึ้นให้เราวิตกวิจาร จึงเรียกว่าอุปจาระ สมาธิแปลว่าจิตตั้งมั่น ในขณะที่จิตตั้งมั่นแล้ว จักมีสิ่งหนึ่งที่อุบัติขึ้นให้เราหวั่นไหว ให้เราวิตก ให้เราวิจารไป ทำให้เราไม่ตั้งมั่น เข้าใจบ่ล่ะบาด นั่นแหละ อยู่กับความรู้สึกเดียว เดียวก็จะเอาอีกแล้ว เดียว เนาะ ผู้ข้าคือบ่มาเกิดหน้าผาก คืออยู่หัว แม่นบ่ ว่าอีกละ ยกตัวอย่าง สิไปเว้าสุดๆ ปานนั้นเนาะ นั่นแหละ บางทีก็เห็นภาพแบบนี้เด้อ เห็นเป็นเรื่องเป็นราวไป ก็เบิ่งไปซื่อๆ อย่าออกจากความรู้สึกหน้าผากเฮา เป็นเรื่องเป็นราวไป เป็นผีก็มี เป็นเปรตก็มี เป็นสัตว์นรกก็มี เป็นเห็นพ่อแม่เจ้าของตกนรกก็มีเด้ ส่วนมากสิเห็นเป็นจั่งซั้นเด้ สิเห็นขึ้นสวรรค์บ่ค่อยเห็นเด้ เพราะว่าอันใดก็ได้ที่มันสามารถที่สิดึงให้เฮาวิตกและกังวลได้ เห็นบ่ล่ะ นั่นแหละ แบบนั้น ก็เลยว่าให้อยู่เฉพาะความรู้สึกโลด อย่าไปคิดนำมัน นั่นแหละ ยังอีกล่ะ หลายโพดดอก บางทีก็คือจั่งพวกไปในป่าในดงผู้เดียวเนาะ หรือสองหรือสามก็แล้วแต่เถอะ เวลามันเกิดสภาวะและปรากฏการณ์ที่เกิดขึ้น เรียกว่าปรากฏการณ์ที่เกิดขึ้นในขณะที่จิตตั้งมั่นเด้อ นะ บางทีก็เป็นงูใหญ่ เป็นเหมือนพญานาค เป็นเหมือนสัตว์ลึกลับ สัตว์ทิพย์ สัตว์ในตำนาน เฮาอาจจะเคยเห็นมาก่อนในหนังสือ ในภาพวาด จิตรกรรมฝาผนัง มันก็มี อย่าไปสนใจว่ามันคือหยังเป็นหยังเด้ อยู่กับความรู้สึกเดียว หน้าผากมั่ง หัวมั่ง ของไผของมันอันนี้ แล้วแต่ไผสิเกิด อยู่กับมัน แต่เฮาสิเข้าใจนั่น ทุกอย่างมันก็เป็นแค่ของเรื่อง อันนี้เกิดขึ้นแล้วก็ดับไป แล้วเรื่องใหม่ก็เกิดแล้วก็ดับไป เรื่องใหม่เกิดขึ้นดับไปเรื่อยๆ เด้ แต่ปีติก็ยังเกิดแล้วดับไป เห็นบ่ ภาพนิมิตต่างๆ ภาพเสียงต่างๆ ภาพกลิ่น หรือกลิ่นต่างๆ ที่เฮาได้ยิน มันก็เกิดขึ้นแล้วก็ดับไป บ่มีอิหยังสิอยู่แช่อยู่จั่งซั้นเด้ มันจีรังยั่งยืนเด้ มันไม่ได้แช่อยู่อย่างนั้นเด้ เนี่ย มันก็แทรกซ้อนเข้าไปในการเห็นเด้อ หลังจากที่มันผ่านอุปจารสมาธิเข้าไปแล้ว มันก็เป็นอัปปนาสมาธิของมันเองเนาะ จิตตั้งมั่นไม่หวั่นไหวในสิ่งทั้งหลายทั้งปวง อัปปะแปลว่าหาประมาณไม่ได้ เข้าใจบ่ หาประมาณไม่ได้ สมาธิตั้งมั่นก็ตั้งมั่นไปเลยนะ เว้าอีกศัพท์หนึ่ง พวกอิหยังกะ อนันตริกะสมาธิก็ว่าไป จักสิเว้าไปหยังดอก ภาษาพอส่ำนี้เนาะ มีผู้ใดมาใส่ใจนำตัวนี้ดอก นั่นแหละ เฮ็ดไปเรื่อยๆ จนเกิดความเคยชินชำนาญแล้ว มันก็บ่หวั่นไหวกับปรากฏการณ์ต่างๆ ที่มันเกิดขึ้น ปรากฏการณ์โดยเรื่องราว โดยกลิ่น โดยเรื่องราวต่างๆ สารพัด เป็นเรื่องโบราณมั่ง เป็นเรื่อง บางคนก็ว่ารู้อนาคตมั่ง แบบนั้นแบบนี้ มันก็ซ่างมัน อยู่ในลมหายใจโลด อยู่ในอันความรู้สึกในกายตัวของเองโลด แค่นั้นแหละ รู้อิหยังก็บ่เห็นว่า แม่นเจ้าสิมีอตีตสัญญาณ รู้ระลึก ฮู้หยังได้หลายก็ซ่างดอก เจ้าบ่ซ่อยผู้ใดพ้นทุกข์ได้ดอก แม่นบ่ แม่นเจ้าสิมีอนาคตสัญญาณ รู้อนาคตของเขาเบิดแล้ว เจ้าก็ซ่อยเขาบ่ได้คือเก่าหั่นแหละ เอามาอวดหาภาษาหยัง ภาษาพอส่ำนี้เนาะ แม่นบ่ล่ะ พุทธเจ้าหังรู้หลายกว่านั้นตั๊ว เพิ่นก็ยังซ่อยไผบ่ได้ บุคคลผู้นั้นพึงกระทำด้วยตนเองเด้ เพิ่นเป็นแค่เพียงผู้แนะเด้ บ่แม่นเพิ่นไปยื่นมือฟาดขึ้นเด้ คำว่าซ่อยนี่ แม่นบ่ล่ะ เพิ่นเป็นแต่เพียงผู้แนะ เฮ็ดหรือบ่เฮ็ดก็ซ่างของไผของมันเด้ตัวนี้ จั่งซั้นล่ะ เจ้าสิ คนก็มักเด้ อันซาลือ โอ้ย เพิ่นรู้วาระกิจเด้ รู้ก็ซ่าง บ่เห็นว่าไผสิไปซ่อยมีหยังไผได้เนาะ มันเป็นบ้านำอันแนวมื้อนี้บ่ รู้โลด รู้เข้าไป รู้แล้วก็ให้เขารวยขึ้นร้อยล้านพันล้านเบิ่งดูเนาะ รู้แล้วก็ให้เขาเวิ้นขึ้นไปนิพพานเบิ่งดู เนี่ย แต่ว่าเฮาบ่ได้ให้ความสำคัญหรือให้ค่าพวกนี้ปานใดดอก แต่ว่าเว้าอยู่ บอกว่า พวกภาวนานี่สิได้รู้เห็นอิหยังต่างๆ แปลกๆ เว้าส่ำนี้หนึ่งเด้ บ่ได้ว่าสิไปให้ค่ามันเด้ หอเวินๆ มา เจ้าก็บ่เห็นว่าเจ้าสิไปเฮ็ดให้คนนั้นไปสวรรค์นิพพานได้ดอก แม่นบ่ แม้ขนาดหอเวินๆ มายังบ่ได้สวรรค์แหม แม่นบ่ล่ะ จั่งซั้นแหละ โอ้ย บ่ค่อย มันบ่มีสำหรับเดี๋ยวนี้เนาะ เห็นแต่เครื่องบิน หังเทื่อตาจุ้ยแล้วก็เห็นวาว ดื้อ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  หอเวินๆ เนาะ แต่สิน ซั่นแล้ว ก็บ่เห็นว่าวาวอันนั้นสิไปเฮ็ดให้ผู้ใดไปสวรรค์นิพพานได้แหม บ่เฮ็ดให้ผู้ใดมีอยู่มีกินได้ แม่นผู้นั้นหอมา หายตัวมา ปิ๊งปังปิ๊งแป้งมาก็ซ่าง บ่แล้วคับข้าว แม่นบ่ ถ้ามีแนวอยู่แนวกินทุกคาบ อยากกินหยังปิ๊งขึ้นได้กินเบิดทุกคาบนี่ เป็นตาสะออนอยู่ เป็นตาหุ้มห่อใส่อยู่เนาะ อันนี้บ่เห็นว่ามันสิซ่อยอิหยังไผได้ ยิ่งประเภทไปใบ้หวยใบ้เลขใบ้หยัง ใบ้หาพ่อหาแม่มึงบอก มึงคือบ่บอกเขาตรงๆ โลด เขียนแม่งล้านงวดพุ้นไว้ก็ได้ตั๊ว ถ้ามึงแน่จริงเนาะ แม่นบ่ซั่น พวกปัญญาอ่อนฟังอยู่บ่เดี๋ยวนี้ พวกแล่นหาเลขหาเบอร์นั่นน่ะ ซาเขาเฮ็ดกำมือแงกๆ จังซี่ซื่อๆ เป็นบ้า ว่าหูทิพย์ตาทิพย์ มันบ่ได้เฮ็ดให้ผู้ใดแล้วคับข้าวย้อนตั๊วเนาะ ฟังดีๆ เด้ มันบ่ได้แล้วคับข้าวเด้ แต่ท้องเสียเงินค่าคับข้าวซ้ำตั๊ว อันค่ารถเติมน้ำมันไปมันแพงซ้ำเนาะ แน่จริงก็เขียนแม่งล้านงวดไว้ตั๊ว แล้วก็เขียนของเบิดทุกประเทศพร้อมเนาะ จั่งซั้นก็มันบ่แม่นดอก คันฮู้อีหลีบ่ทำท่าดอก คน 100 คน 1,000 คนมันต้องถืกผู้หนึ่งล่ะ แม่นบ่ล่ะ นั่นแหละ จะไปสะออนกับอันลึกลับแบบนั้นหลาย มันมีเพิ่นก็บ่เห็นว่าสิซ่อยผู้ใดได้ดอกเนาะ ผู้นี้ อุ้ย ตาทิพย์หูทิพย์เด้ แล่นเข้าไปใส่ เฮาบ่ได้หาอยู่หากินอีกเด้ เพิ่นซ่อยให้เฮามีอยู่มีกินเนาะ เป็นตาไปอยู่เด้หม่องจั่งซั้นเนาะ บ่มี แถมซ้ำไปโบยบายขี้ตั๋วคน เฮ็ดปากมุ่ยไหม้ ยกนิ้วมือกุดุนขึ้น กุดให้กูแน่ๆ มื้อ ทำตาตั๋วเขาดีหลายก็เลย เนี่ย บอกนี่บ่ให้ไปงมงาย ทุกสิ่งทุกอย่างนี่พึ่งตนเอง เอาตามคำแนะนำพุทธเจ้าตั๊ว พึ่งตนพึ่งธรรมตั๊ว พึ่งความจริงกับตนเองตั๊ว การพึ่งตัวเองนั่นแหละคือความจริง เลยเอิ้นพึ่งตนพึ่งธรรม จนเป็นแสงสว่าง จนเป็นตะเกียงให้แก่ตนเอง หมายถึงนำทางตัวเองโดยเอาธรรมนำ คือฟังแล้วก็เฮ็ดตามซื่อๆ เด้ล่ะเนาะ ถือไว้ในเด้อ บาดพวกใดเป็นบ้าหลงใหลไปสะออนแต่นำเพิ่นหูทิพย์ เพิ่นตาทิพย์ เพิ่นฮู้อดีต เพิ่นฮู้อนาคต ฮู้ได้จั่งใด ฮู้แล้วเป็นหยัง ฮู้แล้ว เอ้า ยังไงต่อ แม่นบ่ ตาจุ้ย แล้วไงอีก แล้วไงต่อ ตารู้แล้ว ฮู้แล้ว สูบ่ได้แล้วคับข้าวอยู่บ่ บ่ต้องหาอยู่หากินแล้วเด้อเฮา พระองค์นั้นมีหูทิพย์ตาทิพย์ รู้อดีต รู้อนาคตเด้อ แล่นหุมใส่โลด กูก็สิแล่นใส่คือกัน เนาะ มีแต่เขาตั๋วอันติ หามึงนี่เนาะ บ่เห็นว่าสิไปให้ผู้ใดแล้วคับข้าวนอน นั่นแหล้ว เรารู้แล้ว มันละกิเลสให้เขาได้บ่ล่ะ บ่ได้อีก มันเอาสวรรค์นิพพานเขาได้บ่ บ่ได้อีก โอ้ย ตั้งแต่เอาแนวอยู่แนวกินให้กิน มันก็ยังเอาให้บ่ได้แหมเนาะ สิไปว่าหยังกับของปานนั้น เอารถให้ไผได้อยู่บ่ ดูก็ดี มันซั่นตั๊ว เอาละ ฟังไว้แหน่ งมงายคักหลาย เสียดายเงินค่ารถ สูซื้อแนวกินหั่น อยู่บ่ดีกว่าบ่เนาะ เพิ่นบ่ตัดสิน เอาไปซื้อแนวกิน อันนี้เติมน้ำมันไป 4-5 พัน แล้วก็ไปถามกันทั้งซั่นทั้งซี่ ตัวใด ตัวใดนั่นแหละ เห็นขี้ธูปงอแง่งๆ ไป ตีไปพวกปัญญาอ่อนเอ้ย จั่งซั่นล่ะ เห็นเทียนเขาหยดๆ เย็ดๆ ลงไป ก็ โอ๊ะ เลข 8 ก็เลขนั่นเลขนี่ว่าเนาะ ถ้าเขาแน่อีหลีเขาเขียนให้ล้าน เขียนไว้ฮอดล้านปีก็ได้ตั๊วเนาะ เขียนแม่งทุกงวดพุ้นเนาะ ตาสิน งวดวันที่ 1 งวดวันที่ 16 ของประเทศไทยมีเท่านี้ 1 ล้านงวด มันสิอยู่ซื้อเอาจนตายอยู่บ่วะเนาะ ถ้ามันรู้อีหลีนั่น ของอเมริกา ของอันดูไบ ของลาว ของอันนั้นอันนี้ก็เขียนไปแม่งทุกประเทศ 160 กว่าประเทศ เขียนแม่งเบิดเนาะ จั่งซั่นแหล้ว นำซื้อเอาตั๊ว มันฮู้แหม ชั่วหลายเนาะ จั่งซั่นก็ เข้าใจแล้วบ่บัด ไผแต่ละคนก็ดี ขนาดเขายังว่าใบ้ จักใบ้วะ ใบ้แปลว่ากึก กึกแปลว่าเว้าบ่เป็น เว้าบ่ออก เลยตั๋วคนไปหาตามแบบนั้นแหละ แล้วก็ตั้งกระตุดของขลังก็คือกัน เนาะ อธิษฐานเอาเด้อ ซั่น โอ้ย ถ้าอธิษฐานได้กูบ่ใคร่ไปคือกัน กูก็อธิษฐานเอากูเองนี่แหล้วเนาะ แม่นบ่ มันพากันเป็นบ้า ได้มากองอาญะเต็มห้องอยู่ แพงหวงว่าซั่น รักษานะ ลูกเต้าเหล่าหลานหรือผู้ใดก็ซ่าง มึงอย่าไปใกล้ มันบาป ว่าเด้ บ่เห็นว่ามันสิซ่อยหยังได้ กองซึ่งเจ๊งเพ่งอยู่อันใดก็เลย หกห้องเนาะ นั่นแหล้ว มันบ่พึ่งเจ้าของเองเด้ มันคอยแต่พึ่งแต่อิหยัง สิ่งศักดิ์สิทธิ์มันสิไปดลบันดาลหยังผู้ใดได้ มันบ่มี ศักดิ์สิทธิ์มันแปลบ่ถืกซื่อๆ แปลว่ามันสำเร็จ บุคคลกระทำการใดก็ตาม เมื่อสำเร็จแล้วเรียกว่าศักดิ์สิทธิ์ นั่นเป็นภาษาโบราณ ภาษานั้น เรียกว่าล่ะ บ่แม่นเป่าปูดปูดให้กัน แต่จะเป่าไปร้านยาง ร้านมีชัยการยางก็ได้ เนาะ มึงสิเป่าเท่าใด เป่าแม่งฮอดหนังหัวออกก็ได้ตั๊ว ยาง เห็นบ่ เขาไปเป่าอันล้อสิบล้อ ตบๆๆๆ อยู่นั่นน่ะ งมงาย บ่ให้เสียเวลา อย่าไปหาเสียเวลากับสิ่งเหล่านั้น เวลาเป็นของมีค่ามากเลย พุทธเจ้าถาม อิหยังสิมีค่ามากที่สุดในโลกมนุษย์ เวลาเด้ แล้วเฮาเกิดเวียนว่ายมานี่ เอา หาต้นบ่ได้เด้ จักกูเกิดตั้งยามใด หาต้น เรียกว่าต้นกำเนิดจากแรกของเจ้าของเอง มันยังหาบ่พ้อ เพราะว่ามันยาวๆๆๆๆ ไปเรื่อย สุดก็บ่เป็น ต้องได้หยุดหา นั่นแหละ เกิดเวียนภพ ผ่านพ้อพระพุทธเจ้า พบพระพุทธเจ้าตั้งหลายองค์ แต่ว่าเป็นหยังมันคือบ่เฮ็ดเอาน่ะเนาะ ขนาดพระพุทธเจ้าเป็นของเกิดขึ้นได้ยากที่สุดเด้อ ในทุกอย่าง ในการเกิดทั้งหมด ตั้งแต่คนนี่ก็เกิดยากคักแล้ว อันทะเลมันกว้างใหญ่ก็ได้ 84,000 โยชน์นะ 100 ปีเต่าตาบอดสิโผล่ขึ้นมาจากน้ำ เอาหัวซุกเข้าไปในแอก หมายถึงคือมันเป็นคือกองแขนนี่ดอก อันคำว่าแอกของเขาเจ้านั่นนะ หรือกระบอกไม้ไผ่ที่ตัดเป็นบ้องไว้ เฮ็ดเป็นบ้องน้อยๆ ไว้คือกองแขนนี่นะ ถิ่มลงไปในน้ำ แม่น้ำนั่นกว้างใหญ่ขนาดใด 84,000 โยชน์ว่าซั่น 100 ปีเด้ เต่าตาบอดจั่งสิโผล่ขึ้นมาทีหนึ่ง หัวมันสิซุกเข้าปุ๊บ เข้ากระบอกนั่นไว้พอดี หรือแอกนั่นตรงนั้นพอดี นั่นแหละ การเกิดเป็นมนุษย์ยากขนาดนั้นแหละ เข้าใจบ่ล่ะ แล้วพระพุทธเจ้าเกิดยากกว่านั้นอีก เป็นแสนโกฏิเท่าไหม ธรรมดาบ่ ขนาดคนก็เกิดยากปานนั้นแล้ว พุทธเจ้าเกิดยากกว่านั้นอีกแสนโกฏิเท่าไหม จั่งซั่นตั๊ว บัดนี้เฮามาคิดเบิ่ง พระพุทธเจ้าเพิ่นว่า พระพุทธเจ้าเกิดมานี่มากมาย ยิ่งกว่าเม็ดทรายในท้องทะเลทั้งสี่ นับเม็ดทรายในโลกทั้งเบิด นี่โลกมนุษย์นี่ เฮาก็ยังนับบ่ได้แล้วเนาะ แล้วไปทั้งสี่นี่หมายถึงโลกอื่นๆ อีกเด้ อุตตรกุรุทวีปโลก อมรโคยันทวีปโลก ปุพเพวิเทหทวีปโลก โลกทั้งสี่ และชมพูทวีปโลกของเฮานี่ มนุษย์นี่ แล้วมันสิได้จักเม็ดอันนี้ พระพุทธเจ้าเกิดมากมายขนาดนั้นแล้ว กูมานั่งเว้าแม่งหยังอยู่นี่ ก็ยังว่าเด้เนาะ ตาสิน กูก็ยังมาขอหม้อ อ้อ ขอหม้อหาด่าคนอยู่นี่แหละ ทั้งมึงก็ด่าหมา ซั่นแหล้ว นั่นแหละ เวลาที่มันผ่านมา เฮาผ่านมาเท่าใด นับล้านพระองค์ นับบ่ได้อีกเด้ นับบ่ได้ ที่บ่เอามาเป็นตัวเลข ที่เอามาเป็นตัวเลข พอระลึกได้ว่าต้นที่เฮาเคยปรารถนาว่าอยากอันได้นิพพานนั่นแหละ หมายถึงบำเพ็ญบุญกุศลมาเนี่ยนะ 3,584,392 พระพุทธเจ้าไหม อันนี้เอาเฉพาะที่ได้บวชโดยเอหิภิกขุเด้ บวชโดยพระโอษฐ์พระปาก เอา เธอจงเป็นภิกษุมาเถิด อันธรรมเรากล่าวไว้ดีแล้ว เฮาก็กล่าวพุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ต่อเพิ่นก็บวช เท่านั้นเด้ เบิ่งดูนั่นน่ะ อันนี้เอาบวชเอาเฉพาะตัว อันบวชโดยปลายสมัย จักว่าปลายสมัย คือเฮาบวชอยู่ตอนนี้เอิ้นว่าปลายสมัยของพุทธเจ้า นับบ่ได้ เท่านี้ 584,000 โกฏิพระพุทธเจ้า บวกอีก มีบวกอีกเด้ 740,000 ล้านโกฏิพระพุทธเจ้า บวกอีก ไกลขนาดใดล่ะ ไกลแมงฮอด 80 อสงไขยพู้นแหล้ว จักสิเท่าใดแล้ว แปลว่านับเข้ากันบ่ได้ ถ้าอสงไขยหนึ่งก็นับบ่ได้หรอก แต่กัปมันก็เอา ก็ยังให้อุปมาอุปไมยเอาแหมเนาะ กัป วัตตกัป วิวัตตกัป พวกนั้นมันยังศัพท์แปลกๆ เข้าไปอีกเด้อ บ่ธรรมดาเด้ แม่นหยังเนาะ กัปก็กัปบ่แฮงแล้ว วัตตกัปอีกแบบหนึ่งอีกเด้ วิวัตตกัปอีกแบบหนึ่งเด้ เวลาบ่ต้องฮู้ดอก เพราะทุบทู่ เพราะซั่นนี่ แล้วเบิ่งก็สึงเหลิงไว้ก็เลย มันสิไปฮู้จักหยัง มีแต่สมองหิน สมองหินเบิด อันนั้นว่ามันยาก เว้ามาทั้งเบิดนี่คือบ่ให้ประมาท บัดนี้ บ่ให้ประมาทในการอยู่กับตนเองเด้ หลักมันง่ายๆ เด้ อันเพิ่นสอนเฮา แต่ว่าเฮามันมักยากเนาะ อยู่กับลมหายใจ อยู่กับความรู้สึกในกาย หลักสติปัฏฐานสี่เนี่ย ของง่ายที่สุดแล้ว ทำได้ตลอดกาลทุกเมื่อ ขึ้นอยู่กับการเข้ามานึก อย่าหนีออกจากกายก็เป็นอันพอนะ กายเวทนาจิต จิตเวทนากาย จิตหมายถึงผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน รู้อะไร รู้อยู่ในกาย รู้ว่าตัวเองยังมีความรู้สึกอยู่กับลมหายใจมั่ง รู้ว่าตัวเองอยู่กับความนิ่มนวลปีติ เกิดอยู่ตรงกลางคิ้วหน้าผากมั่ง รู้ตรงว่านิ่มๆ นวลกลางหัวมั่ง รู้ว่ามีความอิ่มเอิบระหว่างท่ามกลางหัวใจหรือหน้าอกมั่ง อยู่แค่นี้หนึ่งเด้ ที่ว่ากายเวทนาจิต จิตเวทนากาย ส่วนสิ่งทั้งหลายทั้งปวงเอิ้นธรรมทั้งเบิด ที่เข้ามากระทบกระทั่ง มีความเกิด มีความดับเป็นธรรมดา นี่แหละทางปัญญาเห็นความเกิดดับ จะว่าเห็นอนิจจัง ถ้ายึดก็เห็นทุกข์ เห็นอนัตตา แค่เกิดกับดับ นั่นยอดของปัญญาคืออนิจจัง ทุกขัง อนัตตานั่นแหละ พอเฮาเข้าไปยึด เฮาเลยมีความทุกข์ นั่นแหละ ของคำว่า อิมัสสมิง สติ อิทัง โหติ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีการเข้าไปคิดยึด สิ่งนี้จึงเกิดขึ้น บ่ล่ะ แล้วถ้ามันได้เกิดสิ่งหนึ่งเกิดขึ้นแล้ว มันก็เกิดต่อกันเรื่อยๆ บัดนี้ จึงบอกว่าอวิชชาเป็นปัจจัยเกิดสังขาร สังขารเป็นปัจจัยมาเกิดวิญญาณ วิญญาณเป็นการให้เกิดนามรูป ไล่ไปจนว่าถึงสุดท้ายภพชาติ ชรามรณะ โศกปริทุกข์ต่างๆ ต่างบังเกิดอาศัยซึ่งกันและกัน เวียนว่ายอยู่ในวัฏฏะ วัฏฏะแปลว่าวน หมุนวนกันอยู่เช่นนี้ เฮาก็แหกออกจากวัฏฏะอันตัว แหกออก แหกหม่องใดล่ะ เอาลมหายใจนั่นเป็นตัวแหก พระอรหันต์อยู่ในฮูดัง ทานศีลภาวนา หรือบารมี 10 อยู่ในฮูดัง เข้าใจบ่ล่ะ หนทางแห่งพระนิพพาน หรือพระนิพพานในฮูดังนั่นแหละ อย่าไปหาหม่องอื่นอีก เอาหม่องมันง่ายแล้ว ก็เฮ็ดเอาตัว จะตั๋วแต่เจ้าของหลาย ว่าเจ้าของบรรลุเนาะ นั่นแหละ ก็นั่งสมาธิก็นั่งตั๋วเจ้าของได้คน ตั๋วแบบใดเอา โกหกตัวเองแบบใดเอา ตั้งเวลาไว้ นั่ง เขาเรียกเมืองตา โอ้ย หากะ 5 นาทีหนึ่ง ตั้งไว้ 30 นาที ปานเบิดมื้อ เดี๋ยวนี้ ปานแม่ ปานบักเท่าชีวิต มันนานหลายเนาะ เดี๋ยวก็ตีงุกงุกงักงัก ซั่นแหละ มีเบิดนั่นแหล้ว ตั๋วเจ้าของ นั่งเอาเวลา บัดใดบัดนี้มาเว้าใส่หมู่นั่นแหละ บัดนี้ บู๊ ยังข่มหมู่คัก ถ่ายรูปไว้แหน่จักหน่อย ถ่ายรูปไว้ เอากล้องจับไว้เนาะ มีเบิดนั่นแหล้ว คันเว้าตามความจริงมันไคอยู่เด้ จิตสงบแบบนั้นแบบนี้เขาว่าเด้ สงบห่างบ่ ก็เลยเฮ็ดตาฮี่ๆ เบิ่งเวลา โอ้ย หากะ 5 นาที ตั้งไว้ 30 นาทีเด้ สิตายแล้ว ปานว่าทั้งชีวิตเอาโลด ทรมานหลาย แล้ว เอาไปตั๋วหมู่กับตั๋วเจ้าของนั่นแหละ มันโกหกคนอื่นเด้อ เขาบ่สนใจเจ้าปานใดดอก เขาบ่ใส่ใจเจ้าอีหลีเด้ มีแต่ตัวเจ้าเห็นความสำคัญของตัวเองซื่อๆ เด้เนาะ ไปเว้าเรื่องนั้นความนี้เขาฟัง ย้านแต่ผิดใจ ย้านแต่นั้น เขาบ่สนใจดอก เขาสนใจตัวเขาเอง คือเจ้าของสนใจตัวเจ้าของเองล่ะ แม่นบ่ เอิ้นว่าโกหกตัวเอง คนที่บ่ได้รับความจริง คนที่บ่เข้าถึงธรรมความจริง คือคนที่โกหกตัวเอง นั่นแหล้ว หลายโพดดอก เมื่อมันจะ 100 เปอร์เซ็นต์ มื้อใดไปก็ดีเนาะ บัดเว้าขึ้น เว้าขี้ตั๋วไปพร้อมเด้ โอ้ สว่างไสวแบบนั้นแบบนี้ มันคืออยู่พอส่ำนี้ซั่น สว่างไสว จั่งซั่นแหล้ว นั่นแหละ พวกละเอียดเข้าไปแน่ ในขั้นอุปจารสมาธิ อุปะแปลว่าอุบัติขึ้น โดยรูป โดยรส โดยกลิ่น โดยเสียง โดยนิมิตต่างๆ ที่มันปรากฏการณ์ขึ้น ทำให้จิตไม่ตั้งมั่น ทำให้ไม่เป็นสมาธิเด้อ คำว่าอุปจาระนี่ นั่นคือชื่อของมัน แต่ความจริงของมันเนี่ย นั่งนิ่ง เดี๋ยวก็ขนลุกวาบขึ้นมา เอ๊ะ มันหยังวะ เนี่ย นี่คือไปคิดหาเหตุ เข้าใจว่านี่ เขาเรียกว่าโยกดึงๆๆๆ เอา กูคือเป็นอันนี้ ผีเข้ากูติ ว่าได้บัดนี้ นั่นแหละเอิ้นว่าสงสัย นั่นแหละ นะ เขาว่าอุปะ อุปะ คือ จักบ่ล่ะ เขาเรียกแสงวับ งวก น้ำปั๊บ ปั๊บโลด แสงวาบ มาไกลนั่น หึ มันหยังน้อ บัดนี้คือเป็นแนวนี้น้อ ว่าเด้ บัดเอาไปเว้าให้หมู่ฟัง โห สว่างจ้า ว่าเด้ สว่างหนีแหมงบ่ มันบ่ได้ถึงปานนั้นดอก เนี่ย เอาไปตั๋วคนเด้ มันบ่ธรรมดาเด้อ อันตัว คำว่าไม่ธรรมดานี่ ตัวเองโกหกตัวเอง หลอกลวงตัวเองเด้ เข้าใจว่าล่ะ หลงตัวเอง เนี่ย จั่งว่า หลายอย่างอยู่ดอก คือจั่งนั้น แต่ว่าฝึกตัวเองเอาจนมั่นคงจนแน่ใจพุ้นเด้ บ่ธรรมดาเด้ พวกนี้จนว่าสามารถ คำว่าตายนี่บ่มีความหมายอีกแล้วพุ้นเด้ เห็นนั่นเห็นนี่เข้ามาจั่งซี้ มันจักสิเสือจริงเสือปลอมแล้ว นั่งขมอเบิ่งกันกับมันอยู่หั่นแหล้ว พุ้นเด้ ว่างถึงขั้นว่า ฮู้อยู่ว่าเสือ ยังเว้าทีหลังซื่อๆ เด้ นั่นบ่มีเสือเด้ แต่เห็นเสือ บ่มีในความคิด แต่ว่ามันเห็นอยู่ความจริง ความนี้ เสือดำ บางทีก็เสือบ่ใหญ่ จักเสือหยังดอก จั่งซี้แหล้ว บางทีก็งูบัดนี้ งูโตส่ำแขน โอ้ มันเป็นของจริงเด้ งูส่ำแขนน่ะ แต่งูส่ำกกตามันบ่ของจริงดอก น่ะ บ่ได้ย้านอันจั่งซั้น แต่ว่าก็บ่ย้านจักอันนั่นแหละ เพราะเฮาบ่ออก ทีแรกเฮาก็อยู่ในจุดอุณาโลม ต่อมาก็อยู่ท่ามกลางอก ต่อมาก็บ่ได้อยู่กับอิหยังเลย มีแต่รู้กับรู้ซื่อๆ รู้จักบ่ล่ะ รู้ก็เป็นแค่คำเว้าเด้ ที่จริงมันซึ่งดึงอยู่เด้ มันซื่อๆ อยู่เด้ อันเอามาเว้าทีหลังซื่อเด้ อันลากตัวเองลงมาจากภูเขาผา เกลิกเกลิกลงมา เสียงดังคราบคาบลงมา ก้อนหินก็คือจั่งก้อนหินมันตกใส่กัน คือมีอันใดหนึ่งนะ ตกหลุดลงมานี่แหม ตกปกเป๊กปักลักปุกลุกลงมานี่แหม ลงมาหาแต่เฮานั่นแหละ แต่ว่าตอนนั้นมันบ่มีหยังแล้ว มันเลยว่าเฮาบ่ฮู้อิหยังดอก นี่ก็มาเว้าให้ฟังทีหลังซื่อเลยว่า ลงมาหาเฮานั่นแหละนะ บ่มีตน บ่มีโต บ่แฮงแล้วนั่นน่ะ แต่ว่ามันหังเห็นอยู่ รู้อยู่ ได้ยินอยู่ ได้กลิ่นอยู่ มาก็มาหาข้างๆ เฮานี่ จนว่าเฮาเนิ่งออกพุ้นเด้ บ่ธรรมดาเด้ ใหญ่ส่ำถังแดงพุ้นล่ะ ไอ้ถัง 200 ลิตร ลูดเฮาไปจนว่าเฮาเอียงเสลงเงงพุ้นเด้ เอียงก็เอียง แต่กูฮู้จักอยู่ว่าเอียง เห็นกายเอียง เข้าใจบ่นี่ ความคิดไปบ่ได้ แต่ว่าเห็นอยู่ ไป ลูดเตลิดเตลิดไปแล้ว จั่งซั้นแหละ เพราะเดี๋ยวก็เป็นใหม่มาเรื่อยเด้ เป็นใหม่มาเรื่อยๆ นะ สิว่าว่าแม่นแล้วเนาะ มันหลายก็ดอก เรียกว่าให้ทุกคนเฮามีโอกาสแล้ว ชาตินี้ เวลานี้นะ เหมาะแล้ว ดีที่สุดแล้ว จงทำปัจจุบันให้ดีที่สุด ปัจจุบันลมหายใจมั่ง ปัจจุบันอุณาโลมมั่ง นิ่มนวลกลางหัวมั่ง ท่ามกลางอกมั่ง นี่คือปัจจุบัน สติกับลมหายใจมั่ง สติในปัจจุบันนั่นแหละ อันเดียวกันนั่นแหละ อย่าประมาทในการระลึกเข้ามารู้ เข้ามารู้ดู เข้ามารู้ เข้ามารู้ลมหายใจ รู้ความรู้สึกที่ตัวเองในหน้าผาก บ่ต้องไปค้นหาคำอื่นดอก บ่ต้องไปหาหม่องใหม่อีกดอก หาอยู่ในร่างกายเจ้าของเองนั่นแหละ สติปัฏฐานสี่ ซื่อมันซื่อ เพื่อเกิดความเข้าใจและสื่อสารกันได้ซื่อเด้ นึกถึงลมหายใจมั่งก็เป็นสติปัฏฐานสี่ นึกถึงความรู้สึกในกาย นิ่มนวล ปีติ ครับ นั่นแหละ กายเวทนาจิต จิตเวทนากาย เฮ้ย จั่งนั้น ปราศจากความคิดนึก เดี๋ยวความจริงก็ปรากฏ ปรากฏก็คือความเกิดความดับ ปรากฏก็คือรู้โดยไม่ต้องคิด แต่มันนำมาบอกทีหลังซื่อเด้อ ของโต ตอนที่มันเป็น มันบ่เป็นจั่งซั้นเด้ มันว่างจากสิ่งที่มีไปเบิดพุ้นเด้ งูมาก็ซ่าง ผีกองกอยมาก็ตาม คนมาก็ตาม อิหยังทุกอย่างมาเบิด จักเสือ จักช้าง จักหมาเด้ มันก็เห็นซื่อๆ เด้ ก็เห็นอยู่ว่ามันเป็นอันนั้นอันนั้นซื่อเด้ แต่ว่ามันบ่คิด มันบ่นึกเด้ เว้ย ถ้าบ่คิดบ่นึก สิเอาหยังมาย้าน สิเอาหยังมากล้า สิเอาหยังมากลัวเนาะ แล้วเห็นร่างกายนั่งขมออยู่เด้ล่ะ เห็นร่างกายอยู่ในลมหายใจแบบนี้ อยู่ในนี่เป็นแบบนี้ก็จั่งซั้นแหล้ว อันเห็นกับผู้รู้ได้เห็น จักมันอยู่ไส โตนั่นก็เลย โตรู้ โตผู้รู้ก็ดี เป็นจั่งซั้นล่ะ เฮ้ย กวางมันย้านคนกะดอก มันนอนนั่น ฮ้องอยู่ใกล้ๆ เฮานั่น โป๊กๆ อยู่ นั่นแหล้ว กวาง มันคือฮ้องแนวนั้นบุ ฮ้องคือนี่ เสียงกวางเด้นี่ เรียกว่าล่ะ เสียงแบบนี้อีหลีเด้ สิเอาปากเฮ็ดเอาก็บ่คือหลาย ก็เฮ็ดแม่งของจริงโลด เลยโป๊กโป๊ก คนสิตีความหมายไปอย่างอื่นอีก แบบนี้ละ กวางตัวผู้ จั่งซั้นล่ะ เขาใหญ่ แต่กวางตัวเมียก็เขาเรียวเด้ คือนิ้วมือผู้หญิงแหละ แต่ถ้านิ้วมือผู้หญิงเป็นตาขี้เดียดก็มีเด้ ปุ่มๆ คนพวกนี้ คอตั้งๆ สั้นๆ หัวหยิกๆ ตาตี้ๆ แบบอันพวกผู้หญิงจั่งซี้ นิ้วมือปุ่มๆ บักใหญ่ มันได้ขี้เดียดก็ยังเนาะ ตีนกับจักแนวใดดอก หือ อะเหยือง ซั่นแหละ มีหลายอย่างที่คำว่าว่างจากสิ่งที่มี ภาพต่างๆ ในมิติซ้อนกันก็มีเยอะแยะเด้ แต่ว่าเฮาบ่ได้ไปสนใจมัน เอามาเว้าทีหลังซื่อ ดีตัวมันเว้าอยู่ นั่นแหละ แล้วถ้าผู้ใดตั้งมั่นในตนเองแล้ว มันทั้งสิฮู้เฮาเห็นเอาเองดอก แนวมื้อนี้ แต่ฮู้แล้วเห็นแล้วให้คือหลวงพ่อว่าเด้ อย่าไปสนใจ อย่าไปค้นหามันเด้ อย่าไปหาเหตุมันเด้ ถ้าหาเหตุมันเอาแล้ว บัดนี้ป่วงอีกแล้วกู หายานอนหลับมากุมกันนอนอยู่หั่นแหล้ว มันคิดนำ มันคิดบ่เลิกเด้ มันเข้าใจว่าของจริงแม่นบ่ล่ะ เดี๋ยวก็ขึ้นต้นไม้ เดี๋ยวก็ตำประตูเข้าโรงครัวมัน เดี๋ยวเว้าอยู่ผู้เดียวนั่นแหละ สารพัดเด้ นั่นแหละ สติมันบ่แนบนิ่ง มันบ่อยู่ในลมเนี่ย มันไปคิดนำเฮ็ดหยังกับแนวที่ไปเห็นภาพหลอกภาพหลอนนั่นแหละเนาะ ของปลอมเบิดตัว แต่จริงมันก็นำดึงให้คนมาเบิ่งนำได้ตัวเนาะ ซั่นแหล้ว แต่เฮาเว้า เฮาก็เว้าคือ มันก็แค่ความฝันแหละ ภาษาฝันโลด เห็นจริงแต่เรื่องบ่จริงแหละ จริงจั่งใดมันบ่เอาผู้อื่นไปเบิ่งนำได้แหม ก็เห็นแต่เจ้าของนะ นั่นแหล้ว ช่วงจักรวาลหมุนใส่กันกับโลกแตกระเบิดตูมน่ะนะ ฮั่งสนั่นหวั่นไหวในหัว บ่ต้องจักสิว่าจั่งใด คือจั่งมันดังออกหูสมองกลาง จักสิเว้าจั่งใดเว้ย ระเบิดธรรมดาบ่ ปิ้นซ้าย ปิ้นบน ปิ้นล่าง เวอะออก เหลือแต่ความว่าง แต่ว่าไปสำคัญมั่นหมายว่าในความว่างยังบ่ว่างเด้ จั่งซั้นแหละ แค่รู้ซื่อๆ มันว่างเลยไปนั่นเองนะ นั่นแหละ มันก็เป็นมาจั่งซั้นแหละ บ่แม่นไปนั่งหลับตายเด้นี่ นั่งรถมามืนตาโคโม เว้ากันดีๆ เด้ ว่าสิเป็นก็เป็นเด้ ของพวกนี้ เว้ากันดีๆ นี่ละ ว่าสิเป็นก็เทอะเลอะเทอะเลอะมาโลด อ้าว มันก็เห็นอันนี้ เบิ่งอยู่ซื่อ ตัวนั้นมันไปพุ้นล่ะ บอกว่าถืกเป็นซะก่อนผู้ใดก็เลย เน้นย้ำจะหนีออกจากกายเด้อ ไผก็ดี สติปัฏฐานกับตัวเองนั่นแหละ ผู้ใดหนีออกจากกาย เพิ่นก็ย้ายหม่องทุกข์ เกิดภพ เกิดใหม่ละพวกนั้น นิ่งอยู่ในกับมันโลด จะไปสนอย่างอื่น ถ้าว่าพระวินัยมันหลาย เฮ็ดบ่นำบ่ได้ ก็อยู่ในหัวใจ อยู่ในลมหายใจเจ้าของนั่นแหละ เข้าใจบ่ล่ะ ครบเบิดเลยในหั่นบัดนี้ ศีล สมาธิ ปัญญา ก็อยู่ในหั่นแหละ ในลมหายใจ บารมี 10 ก็อยู่ในหั่นแหละ ละหรือบ่ละก็อยู่ในลมหายใจ หรือในความรู้สึกตัวหมู่นี่ละ อย่าไปเงิด หลายๆ อย่างมันอยู่ในนี่เอง เพิ่นก็ค้นหาในกายเพิ่นนั่นแหละนะ สมาทาน